preparing you to be a mighty warrior. You are a soldier of God. My friend, no matter how bad your situation is, believe the one who loves you cares for you. He cares for you. He is with you. He is with you. He loves you and is preparing your heart to receive the word. The word that will not only change you, but you with Jesus in your heart is stepping out to change this world. యేసుని నీ హృదయంలో You are the torch bearer, నీవే ఈ లోకానికి వెలుగుగా ఉండవున్నావు. carrying the greatest treasure in your heart, నీ యొక్క హృదయంలో అద్భుతములు పొందుకొని ఉన్నావు. the light of the gospel. దేవుని యొక్క సువార్తను నీ హృదయంలో పొందుకొని ఉన్నావు. Just as God said, let there be light, యేసు ప్రభు దేవుడు చెప్పినట్టుగా వెలుగు కలుగును గాక, and there was light. వెలుగు కలిగినట్టుగా The same light of the gospel ఈ యొక్క సువార్త అనేటువంటి వెలుగు is shining in your heart. నీ హృదయంలో ప్రకాశించుచున్నది. Look at your loved ones. కాబట్టి నీ యొక్క ప్రియమైన వారిని The చూడు, same light is shining in their heart. వారి హృదయంలో కూడా దేవుని వెలుగు. This is the time to believe. ఈ సమయం మనం విశ్వసించే This is the time to be delivered. ఇప్పుడే మనం విశ్వసించే సమయం. Delivered from the lies of the devil. సాతాను యొక్క అబద్ధంలో నుంచి విడిపించబడి Believe. నమ్మండి. ఈ రోజు You are carrying the greatest treasure నీవు దేవుని యొక్క గొప్ప ధననిధిని మోస్తున్న వ్యక్తిగా inside of you. నీ లోపల గొప్ప ధననిధి. We are the earthen vessels నీవు ఈ లోక మట్టి పాత్రే. where God has poured out His Spirit in us. ఈ మట్టి పాత్రలో దేవుడు తన ఆత్మను కుమ్మరించి ఉన్నాడు. Look at yourself reaching out to the lost. కాబట్టి ఈ రోజు నశించిపోతున్న ఆత్మల కొరకు నువ్వు వెళ్ళాలి. This is the time to make that vision. ఇప్పుడే నువ్వు ఒక నిర్ణయం తీసుకోవాల్సిన సమయం. This is the time to believe ఇప్పుడే నువ్వు విశ్వసించి ముందుకు that వెళ్ళాల్సిన you are the grain of wheat నీవే యొక్క గోధుమ గింజ. and you are laying down your life నీవే నీ జీవితంను మార్చాలి in the kingdom of God, యేసు రాజ్యములో. so that through you నీ ద్వారా there shall be abundant of fruit. అనేకమైనటువంటి ఫలమును పొందుకోబోతున్నావు. Let God increase in you. నీలో దేవుడు పెరుగునుగాక. Let the word of God increase in your heart, దేవుని యొక్క వాక్యము నీ హృదయంలో పెరుగునుగాక. and let you decrease. నీవు తగ్గించబడదువుగాక. Everything of your selfishness నీలో ఉన్న ప్రతి స్వార్థము decrease completely, పూర్తిగా నాశనమైపోవునుగాక. that it is no longer living inside of you. ఇక నీవు కాదు జీవించినది. And now you are on a journey నీవే దేవుని బిడ్డ. to produce the greatest harvest of your life. నీ జీవితంలో నువ్వు గొప్ప ఫలమును సాధించవలసిన బిడ్డ. 24 years back I was standing in your place, నేను కూడా 24 సంవత్సరాల క్రితం నీ స్థలంలో నిలబడిన వ్యక్తిని. broken and shattered with no future. ఇక నాకు ఏ భవిష్యత్తు లేకుండా వేదన బాధతో ఉన్న ఒక వ్యక్తిని. Did not even know that there was a purpose in my life. నా జీవితానికి ఒక ఉద్దేశం ఉందని కూడా తెలియని స్థితిలో ఉన్న వ్యక్తి. There was a assignment in my life. నా జీవితంలో నాకు ఒక ఉద్దేశం ఉందని తెలియని వ్యక్తిని. But the day the Holy Spirit came into me, ఎప్పుడైతే పరిశుద్ధాత్మ నా జీవితంలోకి వచ్చారో, the Holy Spirit opened my spiritual eyes. పరిశుద్ధాత్మ దేవుడు నా ఆత్మీయ కన్నులను తెరిచారు. No longer to look at myself with my natural eyes, నా యొక్క సాధారణమైన కన్నులతో నన్ను నేను చూసుకోకూడదు, but to look at myself through the eyes of the Lord. దేవుని యొక్క కన్నులతో నువ్వు ఎవరైనావో నువ్వు చూసుకొని లేచి నిలబడాలి. I'm talking to you. నేను ఈ రోజు నీతో మాట్లాడుతున్నాను. You are called to be an eagle. నీవు ఒక గరుడ పక్షి వలె ఎగరవలసిన బిడ్డగా ఉన్నావు. Look at yourself flying high ఒక్కసారి చూడండి, నువ్వు ఎంత ఎత్తుగా ఎగరబోతున్న బిడ్డగా ఉన్నావు. above the storms of life, గొప్ప నీ జీవితంలో ఉన్న ప్రతి ఒక్క బంధకంలో నుంచి into victory, into victory. ఆ యొక్క విజయంలోనికి నువ్వు ఎగరబోతున్నావు. Thank you, Jesus. వందనాలు యేసయ్యా. In Jesus' name. యేసు నామములో Come on, ప్రార్థిస్తున్నాను. if you believe that, give the Lord a big hand of praise. గట్టిగా చప్పట్లు కొడుతూ దేవుడు నిన్ను Hallelujah. ఉన్నతమైన స్థితిలోకి ఎగిరే వ్యక్తిగా Hallelujah. చేసినందుకు చప్పట్లు కొడుతూ వందనాలు చెప్తాం. Yeah, please be seated. దయచేసి అందరం కూర్చుందాం. Praise God. ప్రైజ్ ది లార్డ్. We all desire an abundant life.
మనందరికీ కూడా సమృద్ధి అయిన జీవితం కలిగి ఉండాలని ఒక ఆశ We ఉంటుందండి. all desire a victorious life. మనమందరం కూడా మరి విజయవంతమైన జీవితం We జీవించాలి. all want to experience the supernatural. మనమందరం కూడా అసాధారణమైనటువంటి శక్తిని నేను పొందుకోవాలని ఒక ఆశ. But for anybody to experience the supernatural, ఎవరైనా ఈ యొక్క అసాధారణమైన వ్యక్తిగా నువ్వు జీవించాలంటే death is a must. కంపల్సరిగా నువ్వు చనిపోవాలి. You must learn to put your life to death. నీ జీవితంలో నువ్వు మరణించడం నువ్వు నేర్చుకున్నప్పుడు మాత్రమే. Now somebody might hear that and say, that means I should go and commit suicide. మరి మరణించడం అంటే నేను ఏం చేయాలని వెళ్ళి ఆత్మహత్య చేసుకోవాలా? That death to your life means the sum total of my words. The death to my life means the sum total of my words, గమనించండి, మన దేనికి నేను మరణించాలి అంటే నా యొక్క మాటలకు, my thoughts, నా ఆలోచనలకు, my feelings and emotions, అలాగే నా యొక్కటువంటి భావోద్రేకములకు, నా యొక్క ఫీలింగ్స్కి, my will, my decisions, నా సొంత చిత్తానికి, నా సొంత నిర్ణయానికి, my actions, నా యొక్క క్రియలకు, my habits, నా యొక్క అలవాట్లకు, my character. నా యొక్క వ్యక్తిత్వానికి I have to put it to death. ప్రతిదీ నా జీవితంలో మరణించాలి. And in that place, ఆ స్థలములో, I take the word, ఆ స్థలంలో దేవుని వాక్యమును, I take the thoughts from the word, ఆ యొక్క వాక్యమును బైబిల్లో నుంచి తీసుకుని, my feelings according to the word, నా యొక్క భావోద్రేకములు వాక్యము వాక్య my ప్రకారం, decision based on the word, నా కోరిక ప్రతి కోరిక దేవుని వాక్య ప్రకారం ఉన్నదా, my actions based on the word, నేను చేసిన ప్రతి క్రియాది దేవుని వాక్యము మీద my habits based on the word, నా ప్రతి అలవాటు దేవునికి సంబంధించినదిగా ఉన్నదా, my character based on the word. నా వ్యక్తిత్వము వాక్యానికి సంబంధించినదిగా ఉన్నదా. Now you are well qualified to produce the harvest of heaven. అప్పుడు మాత్రమే మనము ఆ యొక్క పరలోకం యొక్క ఫలాన్ని మనము ఫలించగలిగే బిడ్డగా మారతాము. Now people fail to produce this harvest చాలా మంది యొక్క దేవుని యందు ఫలించటలేదండి. because there is lot of fear. ఎందుకోసం అందుకు ఫలించలేకపోతున్నాము మనం అంటే మనలో చాలా భయము కలిగి ఉంటున్నాము. Satan is able to work in anybody's life who can give him fear. గమనించండి, సాతాను ఒక మనిషిలో ఎలా పని చేస్తాడంటే ముందుగా భయమును కలుగజేస్తాడు. Satan is powerless without fear. కాబట్టి సాతాను ఎలా పని చేస్తాడంటే భయమును ముందుగా నీలో పుట్టిస్తాడు. Now many people think fear is an emotion or a feeling. చాలా మంది అనుకుంటారు మరి భయం అన్నది అది భావోద్రేకము లేకపోతే ఫీలింగ్ అనుకుంటారండి. Fear is a spirit. గమనించండి, అది భావోద్రేకం కాదు, That is అది why ఆత్మ. that is why God says, అందుకోసమని మనం చూస్తున్నాము 2 Timothy 1:7, 2 తిమోతి 1వ అధ్యాయము 7వ God has not given us the spirit of fear, దేవుడు మనకు పిరికి ఆత్మను ఇవ్వలేదు కానీ power, love and sound mind. ప్రేమ, ఇంద్రియ నిగ్రహము, శక్తి అనగల ఆత్మనే దేవుడు మనకు అనుగ్రహించెను. If God did not give you, ఒకవేళ దేవుడు ఇవ్వకపోతే where did you get that fear from? మరి ఎక్కడి నుంచి వచ్చిందండి? నీలో భయం ఎందుకు వస్తుందండి? When Adam heard the words that contradicted God's word, ఎప్పుడైతే ఆదాము దేవునికి వ్యతిరేకమైన స్వరము విన్నాడో, believed and put it into action, మరి ఎప్పుడైతే ఆ స్వరాన్ని విని దాని క్రియలో పెట్టినప్పుడు the spirit of fear came into him, ఆయనలో భయం అనే ఆత్మ వచ్చిందండి. and for the first time మొదటిసారిగా the word is written in the Bible, మొదటిసారిగా పరిశుద్ధ గ్రంథంలో రాయబడినది, I was afraid. అక్కడ పరిశుద్ధ గ్రంథంలో మొట్టమొదటిసారిగా నేను When a person is in disobedience, ఎప్పుడైతే మనము దేవునికి అవిధేయత చూపిస్తామో, whether the person feels it or not, మనను భయపడి whether the person feels it or not, నువ్వు అనుకున్నా అనుకోకపోయినా the disobedience brings the spirit of fear into activation. కాబట్టి అవిధేయత అన్నది నీ జీవితంలో ఒక భయమును కలిగిస్తది. And when fear gets activated, ఎప్పుడైతే భయం అన్నది నీ జీవితంలో ప్రవేశించినప్పుడు, in the Garden of Eden, మరి ఏదోను తోటలో the first thing, మొదటిగా it separated Adam from God. చూడండి, మొదటిగా ఏం తీసుకొచ్చింది? ఆ భయం అన్నది దేవుడి నుంచి దూరాన్ని తీసుకొని వచ్చిందండి. Adam was spiritually dead.
చూడండి అప్పుడు ఏం జరిగింది, ఆదాము ఆత్మీయ మరణం జరిగింది. Destruction came into his అక్కడ body. తన జీవితంలో నాశనం వచ్చింది. Sickness and disease came into his అలాగే body. తన ఆదాము జీవితంలో రోగం వచ్చేసింది, Curse came into his body. శాపం వచ్చేసింది శరీరంలో. Sorrow and pain came into his life. దుఃఖము వేదన ఆ యొక్క జీవితంలో వచ్చింది. Selfishness and greed and pride and everything came into his life. స్వార్థము, ఆశ, ప్రతి ఒక్కటి కూడా అప్పుడే జీవితంలో వచ్చిందండి. So remember, ఒక్కటి జ్ఞాపకం చేసుకోండి, Satan to work in your life, సాతాను నీ జీవితంలో పని చేయాలంటే he needs fear to be active in your life. నీ జీవితంలో భయము ఎప్పుడైతే క్రియ పెడతాడో అప్పుడే రాగలడు. Once you give in fear, ఎప్పుడైతే ఆ సాతానికుల్లో భయంని కలగజేస్తాడో he will torment you and torture you all the days of your life. కాబట్టి నీ జీవితం అంతా నిన్ను భయంకరంగా హింస పెడుతూ భయపెడుతూ భయములో బ్రతికేలా చేస్తాడు. Just as fear comes when you listen to any bad news. ఎప్పుడైతే మరి ఏదైనా ఒక చెడు వార్త వినగానే భయం మనలోకి వచ్చినప్పుడు, The Bible says faith comes by hearing and hearing by the word of God. మనం చూస్తున్నాం విశ్వాసం అన్నది వినుట వల్ల వచ్చును, వినుట క్రీస్తుని గురించిన వాక్యం వలన వచ్చును. So every day we have an option. కాబట్టి మనకి ప్రతిరోజు ఒక చాయిస్ ఉంటుందండి. What are you going to choose? మనం ఏది మనము చూస్ చేసుకోబోతున్నాము. Study the word that helps you to grow in faith, మరి వాక్యమును చదివి నీ విశ్వాసమును పెంచుకొని దాని ద్వారా జీవించాలనా, or ignore the word of God. దేవుని వాక్యం పక్కన పెట్టి The world teaches you to grow your fear. ఒకవేళ ప్రపంచం ఇచ్చే భయ వార్తలను నింపుకొని దానితో బ్రతకాలని ఆశిస్తున్నావా? Write it in capital letters. Write it down in capital letters. రాసుకోండి అందరూ కూడా పెద్ద అక్షరాలతో. బ్రదర్, Satan wants me to fear. సాతాను నన్ను భయపడేలాగా చేసి, Satan wants me to fear that what God said, that what God says won't come to pass. What God says won't come to pass. దేవుడు చెప్పింది నీ జీవితంలో జరగదు. Praise God. ప్రైజ్ ది లార్డ్. Has anybody ever got worried? మీలో ఎవరన్నా ఎప్పుడైనా చింతించారండి దేని గురించైనా? Has anybody ever got worried? ఎప్పుడన్నా ఎవరికైనా కొంచెమన్నా బాధ? Whenever you get worried, it means the spirit of fear is active in you. నువ్వు చింత పడుతున్నావంటే ఆల్రెడీ నీలో భయం అనే ఆత్మ లోపల వచ్చేసింది. And that spirit of fear is talking to you కాబట్టి ప్రతిరోజు ఆ భయం అనే ఆత్మే రోజు రోజు నీతో మాట్లాడుతుంది. and telling you, నేను ఇప్పుడు చెప్తున్నాను, even though you read the Bible, నువ్వు పరిశుద్ధ గ్రంథం చదివినప్పటికీ that what you read will not come to pass. ఆ యొక్క వాక్యము నీ జీవితంలో పని చేయదండి. That is why you are worried. అందుకోసమనే నువ్వు చింతపడుతున్నావు. The person who believes the Bible ఎవరైతే పరిశుద్ధ గ్రంథం చదువుతారో is not worried, మరి వాళ్ళు చింతపడరండి. but the person is joyful and peaceful. మరి ఎప్పుడైతే వాక్యం చదివిన వాళ్ళు సంతోషంగా ఉంటారు, సమాధానంగా ఉంటారు. Means అనగా he is full of joy and full of peace. ఎప్పుడు చూసినా వాక్యం చదివినప్పుడు నువ్వు చింత లేకుండా సంతోషం ఆనందంతో ఉంటావు. But when the person has got fear, ఏ వ్యక్తిలో భయం ఉంటదంటే he is full in pieces. ఎప్పుడైతే ఆ పీసెస్ ముక్కలు ముక్కలుగా చేయబడిన వ్యక్తి. Hallelujah. హల్లెలూయా. Write down, I must get rid of fear. కనుక నేను ఈ భయము నుంచి బయటపడాలి. I must get rid of fear ఈ యొక్క భయము నుంచి నేను వదిలించుకోవాలి. and believe that God loves me enough, and believe that God loves me enough నన్ను దేవుడు పూర్తిగా ప్రేమిస్తున్నాడు అన్నది లోపలికి తీసుకోవాలి. that when I die to my desires, I will receive a harvest. నేను ఎప్పుడైతే నా కోరికలకు మరణిస్తానో అప్పుడు నేను ఫలమును పొందుకుంటాను. Praise God. ప్రైజ్ ది లార్డ్. Has anybody ever got worried? ఇంకా ఇప్పుడు ఎవరికైనా ఏదైనా చింత ఉందండి? Has anybody ever got into fear? మీ జీవితంలో ఎప్పుడన్నా భయపడారా? Why does a person get into fear and worry? ఎందుకంటే ఒక మనిషి భయము గాని చింత గాని కలిగి ఉంటాడు. When the person doubts God's love, the result is fear and worry. నువ్వు ఎప్పుడైతే దేవుని ప్రేమను శంకిస్తుంటావో అప్పుడే నీలో చింత భయం వచ్చేస్తుందండి. Praise God. ప్రైజ్ ది లార్డ్.
So when a person has got fear, he is not listening to what Jesus says, he is listening to what the lie of the devil says. ఒక మనిషి ఎప్పుడైతే భయపడుతున్నాడో అంటే నువ్వు దేవుని వాక్యాన్ని వినవు కానీ సాతాను చెప్పిన అబద్ధమును విని దానిని విని నువ్వు దుఃఖపడుతున్నావు. You saw a particular person. You saw a particular person in trouble. మరి ఒక వ్యక్తిని మనము వేదనలో పడ్డ వ్యక్తిని చూద్దాము. And you felt like I should help him. అని అనుకుంటున్నాడు మనకు నేను హెల్ప్ చేయాలి అని. And you got only 50 rupees. అతని దగ్గర 50 రూపాయలే ఉందండి. And you have to use this 50 rupees for the next 2 days before you get your salary. మరి నీ జీతం రాకముందు 50 రూపాయలు ఉన్నది, అప్పటి వరకు దాన్ని వాడుకోవాలి. The moment you put your hand in the purse to remove that 50 rupees, నువ్వు ఎప్పుడైతే జేబులో పెట్టి 50 రూపాయలు తీస్తావో Satan will tell you, what about you? సాతాను చెప్తుంది మరి ఎప్పుడు నీకు తర్వాత What about? What about? Hello, what about? So the moment he says, what about you? What happens to your hand? కాబట్టి అక్కడ చెప్తాడు ఎవరికైనా ఇవ్వాలనుకున్నప్పుడు అప్పుడు ఏమంటాడంటే నీ సంగతి ఏంటి నీ సంగతి ఏంటి అని మాట్లాడతాడు. Come on, what about you? నీ గురించి ఏంటి? Every time you keep thinking, what about me? You are in trouble. మరి ఎప్పుడైతే మనం నా గురించి నాకేంటి నా గురించి నాకెట్లా అనుకుంటేనే. But when you depend on God and say, God is the one who cares about me, so I'm not bothered about what's happening around. I know that God loves me. I'm going to be with God. కాబట్టి ఎప్పుడైతే మన జీవితంలో నాకేం ఎలా జరగాలన్నప్పుడల్లా ఏం చేయాలంటే నా దేవుడు నా అవసరములను తీర్చే దేవుడుగా ఉన్నాడు కనుక పక్కన ఏమి జరిగినా నాకు సంబంధం లేదు, నా దేవుడు నాకు అన్నీ సమకూరుస్తాడు. Why is it so difficult to die to your desire? ఎందుకు అలాంటి ఒక కోరికను మనం కలిగి ఉంటున్నాము? Because the devil says, if you die to your desire, what will happen about you? మరి ఒకవేళ నీ యొక్క కోరికకు నువ్వు చనిపోయినట్లయితే మరి తగ్గిందంటే ఎట్లా అండి? Who are the ones who will experience the harvest? ఎంతమంది మనలో ఎవరి ఫలము అనుభవిస్తారు? The ones who are willing to crucify their desires instantly for the kingdom. ఎవరైతే తమ కోరికలను చంపివేస్తారో అలాంటి వారు మాత్రమే వారి జీవితంలో ఫలమును చూడగలుగుతారు. Whose plans are better, yours or God's? మరి చూడండి, నీ ఆలోచనలు గొప్పవా దేవుడి ఆలోచనలు గొప్పవా? Hello. Whose plans are good? చెప్పండి, మీ యొక్క ప్రణాళిక గొప్పదా దేవుని ప్రణాళిక నీ పట్ల గొప్పదా? So if God says empty your purse, why is it difficult? కాబట్టి దేవుడు అన్నాడు ఈ రోజు నీ యొక్క పర్స్ ఎంప్టీ చేయి. If God says forgive and you pay the compensation of the damage that has been done, you pay it. Why is it difficult? ఏదైతే మరి డ్యామేజ్ అయిందో నువ్వు చెయ్యి అని చెప్తున్నావు, మనం ఎందుకు చేయలేకపోతున్నాము? Do you know why people don't experience harvest? ఎందుకోసం అంటే వారు ఫలమును చూడలేకపోతున్నారు జీవితంలో? Because they don't sow the seed. ఎందుకోసం అంటే వారి జీవితంలో విత్తేవారుగా Now లేరు. the moment I said seed, the first thing that jumps to a conclusion, money. చాలా మందికి విత్తనం అనగానే ఏమనుకుంటారు, డబ్బు ఇవ్వాలి అనుకుంటారు. Money comes last. చివరి మరి డబ్బు అన్నది చివరిలో వస్తుందండి. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. The world teaches you. మరి దేవుడు The world teaches you. మన ప్రపంచం ఏమని నేర్పిస్తుందంటే Seek you first the kingdom of God and His righteousness. మొదటిగా దేవుని నీతిని రాజ్యమును వెతకండి. Then all these things will be added unto you. ఇవన్నీ మీకు మీ వెనక వచ్చును. What are you seeking? మీరేం వెతుకుతున్నారు? ముందుగా Roti, kapda or makan first. మనం ఏం వెతుకుతున్నామండి? కూడు గుడ్డ జాబ్, ఇవే మనం వెతుకుతున్నాము. And then the kingdom of God. దాని తర్వాత దేవుని రాజ్యం. And Jesus saying, యేసుప్రభు అంటున్నారు first the kingdom of God. ముందు దేవుని రాజ్యము. And roti, kapda and makan will be given to you as a gift from God. ఒకవేళ నీకు కావాల్సిన ఆహారము నీ అవసరములన్నీ కూడా అవంతట అవే నీకు సమకూర్చబడతాయి. Nancy, what are you seeking, Baba? ఏమి వెతుకుతున్నావమ్మా? Roti, kapda or makan? జాబ్ వెతుకుతున్నావా? అన్ని కోరికలు వెతుకుతున్నావా? ఏం వెతుకుతున్నావు? The husband is saying, don't you dare say anything to her, I'll see you after the class. Lucy Akka doesn't want to translate that. Selective translation.
You want me to speak loudly? Okay. I said, Nancy, what are you seeking? Roti, kapda or makan? నాన్సీ నువ్వేం వెతుకుతున్నావు అని నాన్సీని అడిగానండి. And she said, no, I'm seeking on the Lord. నేను దేవుణ్ణి వెతుకుతున్నానని చెప్పింది. Husband was sitting right behind is saying, don't you dare ask my wife any question. I'll see you after the class. నా భార్యని ఇంకేమైనా ప్రశ్నలు అడిగావంటే నేను బయటకు వచ్చినాక నీ పని చూస్తా అని వెనక కూర్చున్న భర్త అంటున్నాడు. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. I just remembered something and the Lord wants me to teach that. Go to Matthew chapter 6. ఒకసారి మనం మత్తయి సువార్త 6వ అధ్యాయానికి వెళ్దామండి. Hallelujah. హల్లెలూయా. Let's start with 25. 25వ వచనాన్ని మనం చదువుదామండి. People of God, are you ready? మీరందరూ సిద్ధంగా ఉన్నారా? Okay. Therefore I say unto you, take no thought for your life, what you shall eat, what you shall drink, nor yet for your body, what you shall put on. Is not the life more than meat, and the body than raiment? అందువలన నేను మీతో చెప్పున్నది ఏమనగా, ఏమి తిందుమా ఏమి త్రాగుదుమా అని మీ ప్రాణము గురించి అయినను ఏమి ధరించుకుందామా అని మీ దేహమును గురించి అయినను చింతింపకుడి. ఆహారము కంటే ప్రాణమును వస్త్రము కంటే దేహము గొప్పవి కావా? Vrastara. ప్రైజ్ ది లార్డ్. What you will wear? ఏం వేసుకుంటున్నాము, ఏం ధరిస్తున్నాము? How will I look? నేను బాగున్నానా? What will I eat? నేనేం తినాలి? What will I drink? నేనేం త్రాగాలి? Tell me, don't we think all these things? మనం నిజంగా వీటన్నిటి గురించి ఆలోచించట్లేదండి? What do you think about Lucy Akka? She'll tell Vijay, why do you call me for translation? I am ready to translate anybody but not this man. విజయ్, ఎందుకయ్యా రాగిస్తావు? What do you think about Lucy Akka? Isn't she beautiful? Isn't she wearing beautiful dresses? Saris. All her saris are always beautiful. Do you know what? She doesn't have interest. Her husband goes for shopping and brings it. చూడండి, ఆమె కొనుక్కోట్లేదు వాళ్ళ భర్త. She's saying, I don't want to translate all that. కాబట్టి భర్తలారా దయచేసి మీ భార్యలకు Okay. మంచి చీరలు కొనండి. Give me 26. 26వ వచనం మనం చదువుదాం. I don't know what she translated, but you took the translation, doesn't matter. Behold the fowls of the air, for they sow not, neither do they reap, nor gather into the barns, yet your heavenly Father feeds them. Are you not much better than they? ఆకాశ పక్షులను చూడుడి, అవి విత్తవు, కోయవు, కొట్లలో కూర్చుకొనవు, అయినను మీ పరలోకపు తండ్రి వాటిని పోషించుచున్నాడు. మీరు వాటి కంటే బహుశ్రేష్ఠులు కారా? Have you ever seen any birds die of starvation? చూడండి, ఎప్పుడైనా ఎక్కడైనా పక్షులు ఆకలి వలన మరణించాయండి? The Father feeds them. చూడండి, పరలోకపు తండ్రి వాటిని ఆహారం సమకూరుస్తున్నారు. The birds die of starvation when man takes that bird and puts it in the cage and forgets to feed them. ఆకాశం ఆ పక్షులు ఎప్పుడు చనిపోతాయంటే మనిషి వాటిని పట్టుకొని పంజరంలో పెట్టి వాటికి ఆహారం పెట్టకపోతే ఆ యొక్క పక్షులు చనిపోతాయి. Does the Father forget them? కానీ మరి పరలోకపు తండ్రి వాటిని మర్చిపోతాడా? I'll tell you once what happened. ఒక్కసారి చెప్తానండి మీకు. In those days I used to drive from Bombay to Goa. నేను ఆ కాలంలో మరి బాంబే నుంచి గోవా వరకు And I used to bring people from Bombay to Goa sick. After the retreat, drop them home. మరి ఏం చేశానండి, మరి ఆ బాంబే నుంచి గోవా రిట్రీట్కి వాళ్ళని తీసుకెళ్ళి రిట్రీట్ అయినాక మళ్ళీ వారిని తిరిగి బాంబేకి పంపించేవాడిని. So before leaving from Goa to Bombay, I went and bought Chinese fried rice. మరి నేను ఏం చేశానంటే వాళ్ళని పంపించక ముందు వెళ్ళి చైనీస్ ఫ్రైడ్ రైస్ వారి కొరకు. So I decided on the way we can stop the car and we can eat. నేనేమనుకున్నానంటే మరి కారు ప్రయాణ మధ్యలో ఆపి అన్నం తినొచ్చు అనుకున్నాను. After driving we reached Sawantwadi. మరి ఆ విధంగా మేము ఆడ డ్రైవ్ చేస్తూ వెళ్ళామండి. So outside the restaurant we stopped there. అక్కడ మేము ఒక రెస్టారెంట్ దగ్గర ఆపామండి. And we began to take the bite. ఆ విధంగా మేము తినడం మొదలు పెట్టాము. The rice. John, what happened? Okay. So when we took it to a mouth, the rice was not fully cooked. మరి ఎప్పుడైతే తినడం మొదలు పెట్టామో అప్పుడు తెలిసిందండి అన్నం పూర్తిగా ఉడకలేదు. So we could not eat. కాబట్టి మేము అన్నాన్ని So తినలేకపోయాము. now we were thinking what to do with the food. అప్పుడు మేము అనుకున్నాం, అయ్యో ఇంత అన్నం కొన్నాము, ఈ అన్నాన్ని ఏం చేయాలి? Just then one
thin dog came by. అప్పుడు సన్నటి కుక్క అక్కడికి వచ్చిందండి. Now imagine we are 9 in the car. మరి గమనించండి, మేము 9 మంది ఉన్నాము కారులో. Thin dog came, we gave him one. చూడండి, ఆ సన్న కుక్క వచ్చింది, ఆ కుక్కకి ఇచ్చేసాము. The dog started eating. ఆ యొక్క కుక్క దాన్ని తినడం మొదలుపెట్టింది. Slowly his whole gang came. The whole gang of dogs came. కాబట్టి తక్కిన కుక్కలన్నీ కూడా ఒక్కొక్క కుక్కను చూసి తక్కిన కుక్కలన్నీ వచ్చాయి. And they started eating. అవన్నీ కూడా తినడం మొదలుపెట్టాయి. And I was thinking, నేను అనుకుంటున్నాను, I bought that food not for me, for these dogs. చూడండి, నేను వీళ్ళ కొరకు ఈ అన్నం కుక్కలో కొన్నట్టుగా ఉంది, మా కొరకు And that's the కాదు. time the Lord gave me an answer and said, your heavenly Father knows who is hungry, and you paid the money, and God gave food to this right from Goa to Savantwadi. ఆమేన్, ఆమేన్. కాబట్టి పరలోకపు తండ్రికి తెలుసండి ఎవరికి ఆకలిగా ఉంది, ఆ అన్నము ఎవరికి ఇవ్వాలో పరలోకపు తండ్రికి తెలుసు. కాబట్టి నీ చేత కొనిచ్చి వారి ఆకలి తీర్చాడు. They ate the chicken also. మేము చికెన్ కూడా తిన్నాయండి. చూసారా? Heavenly Father feeds the birds. కాబట్టి పరలోకపు తండ్రి పక్షులను ఆయన పోషిస్తున్నాడు. Which of you by taking thought can add 1 cubit unto his stature? కాబట్టి ఎవరైతే మీలో ఆ యొక్క చింత విచారమును పెట్టుకోకుండా, Why take you thought for raiment? దేని కొరకు మీరు ఆలోచిస్తున్నారు? Consider the lilies of the field, how they grow. They toil not, neither do they spin. కాబట్టి చూడండి, ఆ యొక్క పక్షులు కొయ్యవు, అవి ఏమి కూడా చేయవు. And yet I say unto you. అయినప్పటికీ మీతో ఒక మాట నేను చెప్తున్నాను. Yeah. I know there is some hearing problem, so please, those who are at the back, there is empty chairs in the front, so please move forward. Just all those people who are not able to hear, you just find difficulty to hear, please move forward. Come forward, come the empty chairs, lot of empty chairs in the front, please move forward. Oh, I should speak louder. No brother, there is a sound. Yeah, please move forward quickly so that we can listen the message. All those who are finding difficult to hear, please, there are a lot of empty chairs in the front. They don't want to come and sit in front because I will ask questions who are in front. వాళ్ళు ముందుకు రారండి, ఎందుకంటే నేను ప్రశ్నలు అడుగుతాను కదా, అందుకోసమని వెనక్కి ఉండాలని చూస్తారు. Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా. Yeah, let's begin. మనం మొదలు పెడదామండి. Shall we begin? మొదలు పెడదామా? సెటిల్ అయ్యారా? And yet I say unto you that even Solomon in all his glory was not arrayed like one of these. చూడండి, అయినప్పటికీ సాలొమోను వైభవము కూడా వానిలో ఒకదాని వలె అలంకరించబడలేదు. Therefore if God so clothed the grass of the field which is today and tomorrow is cast into the oven, shall he not much more clothe you of little faith? నేడుండి రేపు పొయ్యిలో వేయబడు అడవి గడ్డిని దేవుడు ఇలాగా అలంకరించిన ఎడల అల్ప విశ్వాసులారా, మీకు మరి నిశ్చయముగా దేవుడు వస్త్రములు ధరింపచేయును కదా. Now I want everybody's eyes to be on this scripture. దయచేసి ఒక్కసారి అందరి యొక్క వాక్యం Verse 31 and 32. మరి 32, 33 వచనాన్ని ప్రతి ఒక్కరూ చదవాలా, చూడాలని ఆశపడుతున్నాను. And before you condemn me, these are not my words, these are Jesus's words. మరి మీరు చెప్పొద్దండి, రేపు బ్రదర్ గారండి ఎక్కడున్నాయని నన్ను అడగొద్దండి. కాబట్టి మీరు ముందుగా వాక్యాన్ని చూడండి. 31. 31వ వచనం చదువుదాము. 31. ఏమి తిందుమా, ఏమి త్రాగుదుమా, ఏమి ధరించదుమా అని చింతించకుడి. అన్యులు వీటన్నిటిని విషయమై చింతింతురు. ఇవన్నీ మీకు కావాలేనని మీ పరలోకపు తండ్రికి తెలియను కదా. కాబట్టి మీరు ఆయన రాజ్యమును నీతిని మొదట వెదుకుడి, అప్పుడు అవన్నీ మీకు అనుగ్రహించబడును. రేపటిని గురించి చింతింపకుడి, రేపటి దినమున దాని సంగతులను గురించి చింతించును. ఏనాటి కీడు ఆనాటికి చాలును. Okay, are you ready? I'm going to read it from the Amplified. Okay, therefore do not worry and be anxious, because you know your Father is going to take care of you. He feeds the birds of the air, he takes care of everybody. Therefore do not worry and be anxious, perpetually uneasy, distracted, saying, what are we going to eat, what are we going to drink, or what are we going to wear?
కానీ ఇక్కడ వాక్యంలో చెప్పబడి ఉందండి, రేపటి గురించి చింతించకండి, ఏమి తినేదమా ఏమి తాగుదమా, పరలోకపు తండ్రి అవన్నీ మీకు అనుగ్రహిస్తారు. అయినప్పటికీ మనము వాక్యానికి వ్యతిరేకంగా చింతిస్తూ ఉన్నాము, బాధపడుతున్నాము, వేదన పడుతున్నాము. Ask your neighbor, have you ever got worried about these things? What am I going to eat? What am I going to drink? What am I going to wear? ఒకసారి మీ పక్క Ask your neighbor, ask your neighbor. అడగండి, ఎప్పుడైనా ఏమి తినాలి ఏమి ధరించాలి అని మీరు ఎప్పుడైనా ఆహారం గురించి కానీ వస్త్రం గురించి కానీ What a good time, brother. The husband was behind. Brother Vijay, what a announcement. He came and sat next to his wife. చూడండి బ్రదర్ విజయ్ ఎంత మంచి పని చేశారు. భర్త వెనక కూర్చున్నాడు, ఇప్పుడు వచ్చి భార్య పక్క కూర్చున్నాడు. ఇప్పుడు భర్త భార్యను అడగాలి, have you ever got worried? నువ్వు ఎప్పుడైనా చింతించావమ్మా? My darling wife, have you ever got worried? అడగండి, ఎప్పుడైనా నువ్వు My darling husband, have you ever got worried? నా భర్త ఎప్పుడైనా నువ్వు ఎప్పుడైనా చింతించావా? What shall we eat? ఏం తిందాము? What shall we drink? ఏం త్రాగుదాము? What shall we wear? ఏమి ధరించాలి? Come on, yes or no? అవునా కాదా మీరు చెప్పండి. Is it very common? అదే సాధారణమైందా? I'm talking to some Christians. Is it very common? అవునా కాదా? Come on, is it very common? అది సాధారణమా కాదా? Look at the next line. మరి తర్వాత లైన్ చూద్దామండి. I'm not saying, don't you point finger to me. I'm not saying, these are the words of Jesus. కాబట్టి తర్వాత For the pagans, the Gentiles eagerly seek all these things. ఏమి తిందుమా ఏమి త్రాగుదమా ఏమి ధరించుదమా అని చింతించకండి, అన్యులు వీటన్నిటినీ వారు కాంక్షించెదరు. Who? ఎవరు చెప్పండి? The pagans, the Gentiles. గమనించండి, అన్యులు మాత్రమే ఈ విషయాన్ని చింతిస్తారు. So every Sunday when there is a church service, మరి ప్రతి ఆదివారం ఆరాధన జరిగినప్పుడు when people with worry come to the service, వారందరూ కూడా వాళ్ళు ఏం చేస్తారంటే ఆదివారం ఆరాధనకు వస్తారండి. are the Christians coming for the service or pagans? మరి చూడండి, మరి ఆరాధనకి ఎవరు వస్తారండి? అన్యులు వస్తున్నారా, క్రిస్టియన్స్ వస్తున్నారా? Is it a believer service or pagan service? చెప్పండి, ఆదివారం ఆరాధన అది అన్యుల సర్వీసా లేకపోతే క్రిస్టియన్స్ అందరు గుమ్ముకూడుతున్నారా? You might be going to Pentecostal, Protestant, Baptist, whatever church you go, Catholic, all churches you go, but you go with worry. The Lord says you are a pagan worshipper. ఒకవేళ నువ్వు ఏ చర్చికి వెళ్ళినా చింత విచారంతో వెళ్ళితే నీవు అన్యుడుగానే ఉన్నావు. Hello, Swami. చెప్పండి, ఎవరైతే చింతపడుతున్నారో. Is it there in your Bible? నీ పరిశుద్ధ గ్రంథంలో రాయబడి ఉందా? So those who worry and come to church, ఎవరెవరైతే చింత విచారంతో చర్చికి వస్తున్నావు అంటే are believers or pagans? నువ్వు ఒక విశ్వాసివా లేకపోతే అన్యురాలివా? ఎవరై ఉంటావు? అప్పుడు నువ్వు అన్యురాలివే ఉంటావు. Ask your neighbor, are you a pagan or a believer? మీ పక్క వారిని అడగండి, మీరు అన్యులా లేకపోతే విశ్వాసివా అని అడగండి. Husband and wife? భర్త No, I'm asking the behind one. ఆమె ఇద్దరు కాదండి, నాన్సీ. Brother Sudhakar, ask your wife, pagan or a believer? చిందాక అని అడుగుతున్నాను, అడగండి. He is only looking and smiling. The wife is saying, I don't even want to look at him. అక్క చెప్తున్నారు, నేను నీ కళ్ళేం చూడను, నాకు దేవుడు అన్ని ఇచ్చేస్తున్నారని దేవుడు కళ్ళు చూస్తున్నారు. My dear sister Nancy, ask your husband. నాన్సీ, అడగండి, మీ భర్తను అడగండి. Are you a believer or a pagan? నువ్వు అడుగు, అన్యుడివా లేకపోతే ఇంకా విశ్వాసిగా ఉన్నావా? What is he saying? ఏమని చెప్తున్నాడు? He never gets worried. నితిన్ చెప్పు, ఏమని చెప్తున్నాడు నితిన్? Just take his photo, put it on the website. First time we found a man who doesn't believe, who doesn't worry. చూడండి, మొదటిగా వ్యక్తి చెప్తున్నాడు, నాకు చింతే లేదని చెప్పిన మొదటి జవాబండి. You know what? We have always got a conflict. I belong to this church, that church, that church, that church. Hold on. If you are a warrior, then you are a pagan. మరి గమనించండి, నువ్వు చింత విచారము కలిగి ఉన్నావు అంటే నువ్వు విశ్వాసివి కాదు. Your title doesn't mean anything. మరి పరిశుద్ధ గ్రంథం Your belief is what makes you a true disciple of Christ. కాబట్టి నువ్వు చింత ఉన్నావా లేదు దానిని బట్టి నువ్వు నిజమైన క్రైస్తవుడువా నిజమైన శిష్యురాలా అని తెలుస్తుంది. So tell me, every Friday is pagan worship? In Luciaka every Friday fasting prayer. లూసియాక మీ దగ్గర మరి అన్నులు పేగన్ వర్షిప్ జరుగుతుందా నిజమైన వర్షిప్ జరుగుతుందా? Tell me honest. విశ్వాసి వర్షిప్ ఆఫ్ బిలీవర్స్ బ్రదర్. Ayo. So none of them who come are warriors. Then why they are standing in a queue?
Ayo Swami, pray, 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 pray. Hari. A person who is believing is saying, whatsoever I desire when I pray, I believe I have received it. మరి If I believe I have received it, why am I standing in the queue? మరి ఎందుకంటే ప్రార్థన అయిపోగానే అందరూ వచ్చి క్యూలో నిలబడి బ్రదర్ గారండి నాకు ప్రార్థన చేయండి, నాకు ఉద్యోగం రావాలండి, నాకు అది రావాలండి, అప్పు సమస్య ఎందుకంటే మీరు అడుగుతున్నారు, మీకు తెలుసు కదా మీరు ఏం ప్రార్థించిన తర్వాత మీరు ఏం అడిగినా మీరు పొందుకుంటారు అని తెలిసినప్పుడు ఎందుకండి క్యూలో నిలబడుతున్నారు? For the pagan, the Gentiles కాబట్టి ఈరోజు మీరు అన్యుడిగా ఉన్నావా విశ్వాసిగా ఉన్నావా? eagerly seek all these things. ఇవన్నీ మీకు కావాలని మీ పరలోక తండ్రికి తెలియను. But you do not worry. కానీ నీవు భయపడకండి. Your heavenly Father knows that you need them. అవన్నీ నీకు అవసరమని పరలోక తండ్రికి తెలియను. Your heavenly Father knows that you need them. ఇవన్నీ మీకు అవసరమని పరలోకపు తండ్రికి తెలుసును. If you know that your heavenly Father knows that you need them, ఒక నీకు పరలోక తండ్రికి నీకు అవన్నీ తెలుసని తెలిస్తే then you will be running after your need or running after the kingdom. అప్పుడు నీవు అవసరం వెంట పరిగెడతావా లేకపోతే రాజ్యం వెనుక పరిగెడతావా? Then why people are not running after the kingdom but running after the need and blessing? మరి ఎందుకోసం అంటే మనం అడుగుతున్నామండి రాజ్యం వెంట పరిగెడుతూ ఆశీర్వాదం కావాలని? Because they are full of worry. ఎందుకంటే మరి Because they are full of worry. ఎందుకోసం అంటే మీరు మొత్తము చింత విచారముతో కృంగిపోతున్నారు. Sariya. సరియా? Hello, Sariya. Thank you, Jesus. So mostly we have pagan worship or Christian worship. మనం ఇప్పుడు ఆలోచించుకోవాలి, నేను ఒక అన్యుడి వర్షిప్ అన్యురాల్లాగానే ఆరాధనలో పాల్గొంటున్నానా లేకపోతే విశ్వాసముగా కలిగిన క్రిస్టియన్గా నేను పాల్గొంటున్నానా? Yes, my friend. What is his name? రాజశేఖర్ రెడ్డి. Huh? రాజశేఖర్ రెడ్డి. Raja. రాజశేఖర్ రెడ్డి. Rajashekar. రాజశేఖర్ రెడ్డి. Rajashekar Reddy. Tell me, worry or believe honestly? Okay. Praise God. వరీ ఆర్ బిలీవ్ అంటేనా విశ్వాసం అని చెప్పారండి. How do you know a person is a believer or a worrier? మనకి ఒక వ్యక్తి మరి చింత వ్యక్తి లేకపోతే విశ్వాసాన్ని ఎట్లా A తెలుసుకోవాలి? person who is a believer is not seeking his need, he is seeking the kingdom. మరి ఎవరైతే విశ్వాసాన్ని ఎట్లా చెప్తామంటే వారు రాజ్యమును వెతికేవారుగా Because ఉంటారు. he believes all my needs are added unto me through my Father. కాబట్టి నాకు అవసరం అన్ని కూడా నా తండ్రి నాకు సమకూరుస్తాడనే విశ్వాసం ఉన్నవారు దేవుని రాజ్యమును వెతికేవారు. Tell me honestly, when Jesus anointed his apostles మరి ఎప్పుడైతే ఆ అపోస్తలుల దగ్గర చూసినప్పుడు and he sent them 2 by 2, వారిద్దరిద్దరిని ఒక్కొక్క గ్రామానికి పంపిస్తున్నారు. did he say take a full bag of clothing, మీరు ఒక బ్యాగ్ నిండా ఆహారం తీసుకోండి అని చెప్పాడా? take money with you, ఆ డబ్బు తీసుకొని వెళ్ళండి అని take చెప్పాడా? all the things that you need? నీకేం అవసరమైంది అవసర He వస్తువులు said when you go, don't take anything. మరి యేసుప్రభు ఏం చెప్పారు? మీరు వెళ్ళినప్పుడు ఏమి When you go in my name to preach, మీరు ఎప్పుడైతే నా నామములో బోధించడానికి వెళ్ళినప్పుడు everything will be taken care of you. నీ గురించి ప్రతి అవసరములు వారు తీరుస్తారు. Sariya? అవునా? Yes or no? అవునా కాదా? యేసుప్రభు చెప్పారండి ఆ మాట. But how are we going? కానీ మనం ఎట్లా వెళ్తామండి? Hallelujah. హల్లెలూయా. That is why those who invite me, I never ask them any question. కాబట్టి నేను Where am I preaching? Where am I staying? What is the facility? What is this? What is that? Nothing. I know one thing. My Father loves ఆమేన్ me ఆమేన్ and he takes care of all my needs. ఆమేన్ ఆమేన్. నేను ఎప్పుడైనా ఎక్కడ బోధించడానికి వెళ్ళాను నేను ఏం అడగానండి, మీరు నాకు ఏం అకామిడేషన్ ఇస్తున్నారు, ఏ హోటల్లో ఉంచుతారు, మీరు నాకు ఎలాంటి ఫుడ్ పెడతారని ఏమి అడగనండి. ఒకటి చేశారు, నాకు తెలుసు నాకు అవసరమైనవన్నీ పరలోకపు తండ్రి నాకు సమకూరుస్తాడన్న విశ్వాసంతోనే ప్రతి ప్లేస్కి వెళ్తాను. And I've learned it that I don't want to be a pagan. నేను ఎప్పుడు కూడా విశ్వాసిగా ఉండాలనుకుంటున్నాను, అన్యుడిగా ఉండాలనుకోవట్లేదు. దానికి మేమే సాక్ష్యం. నేను విజయ్ రెడ్డి What did we learn? విట్నెస్ ఫర్ ద బ్రదర్స్ స్టే ఆర్ బ్రదర్స్ ఫుడ్ టిల్ నౌ. వాట్ ఎవర్ యూ గివ్, యూ డోంట్ గివ్ ఎనీథింగ్ ఆల్సో బ్రదర్ ఆర్ రెడీ టు స్లీప్ ఈవెన్ ఆన్ ద ఫ్లోర్. Hallelujah. No. You came to Goa when we were still constructing. Yes. You remember?
Yeah, she was there with us. నేను గోవాకి వెళ్ళాను బ్రదర్ గారు రిట్రీట్ సెంటర్ కాబట్టి ఇంకా కన్స్ట్రక్షన్ We జరుగుతుంది. did not have the place. మరి అక్కడ ముఖ్యంగా We did మగవాళ్ళకు not even know evening where we are going to stay. సాయంత్రం మేము ఎక్కడ పడుకుంటామో కూడా మాకు తెలియదండి. And she was surprised. ఆమె ఆశ్చర్యపోయింది. By the time the service got over, ఎప్పుడైతే సర్వీస్ అయిపోయిందో somebody offered us a place and said, my place is empty, why don't you come and stay there? Kabatti And she was there. వాళ్ళు వచ్చి చెప్పారండి అక్కడ మా దగ్గర ప్లేస్ ఉంది మీరు వచ్చి పడుకోండి అని Then she చెప్పారు. was wondering from where the food will come. The food. ఆహారం ఎక్కడి You, నుంచి you remember before Yeah. the center could come. That one trip that she came, she really saw how we live. నిజంగా మరి ఆ యొక్క మొదటిసారి వెళ్ళినప్పుడు నేను అక్కడ చూశానండి ప్లేస్ పడుకోవడానికి ప్లేస్ లేదు, ఎవరికి ప్లేస్ లేదు. ఈవెన్ బ్రదర్ కూడా ఎక్కడైతే హాల్ ఎక్కడ దొరికినా వెరెండా దొరికినా ఎక్కడ దొరికితే అక్కడ వాళ్ళందరూ పడుకున్నారు. నేను అదిరిపోయాను, అమ్మో ఇదేంటి ఇలా ఉంది ఇక్కడ అని. కానీ అందరూ కూడా ఎంతో సంతోషంగా ఏమి ఇచ్చినా దేని విషయంలో వారు కొనగలేదు. And that is the time she began to understand, and from that one incident till today she is only talking about that incident. ఒక్కసారి చూసిందండి, కానీ ఆ ఒక్కసారి చూసింది మర్చిపోకుండా జ్ఞాపకం చేసుకుంటూ ఉంది. Believe me, నమ్మండి, even this retreat which is happening, ఈ రిట్రీట్ కూడా it will be about 500 people. 300 staying, 200 will be coming from out. మరి గమనించండి, మరి 300 లోపల ఉంటున్నారు, 500 బయట నుంచి వస్తూ ఉన్నారు. And 6 days breakfast, food, everything has to be given. 6 రోజులు మరి మనం బ్రేక్ఫాస్ట్ ఇవ్వాలి, లంచ్ ఇవ్వాలి, డిన్నర్ ఇవ్వాలి. Do you think I will be worried from where the feed will come? అయ్యో ఈ 6 రోజులు నాకు డబ్బులు ఎక్కడి నుంచి వస్తే ఎలా ఫీడ్ చేయాలో నాకు ఏమైనా చింత ఉందా అండి? That is not my job. అది నా జాబ్ కాదండి. My job is to seek his kingdom and preach his kingdom. నేను దేవుని రాజ్యాన్ని వెదకాలి, నాకు ఇచ్చిన సువార్త నేను బోధించాలి, అంతే. The head office has to provide, not me. నేను కాదండి, నా పైన నా తండ్రి వాటన్నిటిని ఆయనే సమకూర్చాలి. That is why I am worry free. కాబట్టి నేను ఏమి కూడా చింతించనండి. And this has been going on for the last 24 years. 24 సంవత్సరాలుగా ఇదే. Sarlin, you have been coming to Goa, right? నువ్వు గోవాకు వచ్చావు కదా మను కూడా. Has God always taken care of you? Or was there trouble? నువ్వు వచ్చావు కదా, నీకేమైనా అక్కడ ఏమైనా కొరత కనపడిందా? No matter how many people come, ఎంత మంది అన్నా రానియండి, అక్కడ the food starts multiplying. అక్కడ ఎంత ఆహారం వండినా అది There is never a shortage. అక్కడ ఎప్పుడు కూడా అక్కడ కొరత లేదండి, తక్కువ అన్నది And this is కనపడలేదు. not once, always. ఒక్కసారి కాదండి, ప్రతిసారి కూడా అక్కడ 10 రోజులు జరుగుతుంది. And I enjoy to the full. కాబట్టి నేను ప్రతిసారి సంతోషంగా ఉంటాను. Praise God. ప్రైజ్ ది లార్డ్. And from the time I've been living this life, ఈ విధంగా నేను జీవించడం మొదలుపెట్టినప్పటి నుండి not getting worried, నేను దేని గురించి చింతించట్లేదండి. God has been multiplying the resources. నాకు రావాల్సిన నాకేం కావాలో దేవుడు అని ఇంకా అధికముగా ఇస్తూనే వెళ్తున్నారు. Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా. Ask your neighbor, are you a believer or a warrior? మరి అడగండి ఒక్కసారి, మీరు మరి విశ్వాసిగా ఉన్నారు అన్నిలుగాను. యూ కెన్ సే వన్ విట్నెస్ ఆన్ దట్. Okay, you want me to share that? Okay. Now, as I told you that everything is free, మరి గమనించండి, గోవా రిట్రీట్లో 10 రోజులు ప్రతిదీ ఉచితం అండి. and the lifestyle we live, people think we got a lot of money coming from USA. చాలా మంది అనుకుంటారు మేము 10 రోజులు వాళ్ళ దగ్గర ఏం తీసుకోం, 10 రోజులు మధ్యాహ్నం బ్రేక్ఫాస్ట్ అన్ని ఇచ్చినప్పుడు వాళ్ళు అనుకుంటారు బ్రదర్ గారికి ఎవరో ఫారెన్ నుంచి డబ్బులు పంపిస్తున్నారు, యుఎస్ఏ నుంచి అనుకుంటారు. We were minus by 20 lakhs. అప్పుడు మేము ఆ విధంగా రిట్రీట్లో కండక్ట్ చేసినప్పుడు You 20 remember- లక్షల అప్పులోకి వచ్చామండి. You remember San Francisco, Saint Francis. Saint Francis body is in Goa. మరి మీరు అందరికీ తెలుసు కదా, గోవాకు వచ్చినప్పుడు సెయింట్ ఫ్రాన్సిస్ గారి బాడీని చూస్తారు కదండి, శౌర్యవారం On అంటారు a తెలుగులో. particular year, they expose the body. ముఖ్యంగా ఆ సంవత్సరం ఏం చేశారంటే ఆ యొక్క శౌరి వారి యొక్క శరీరంని వారి అందరూ చూడడానికని తెరిచిపెట్టారు. ఎందుకంటే ఆయన బాడీ పాడు కాలేదు కదా, చూడడానికి తెరిచారు. People come from different places. అన్ని ప్లేసుల్లోంచి కూడా ఆ యొక్క గోవాకు అందరూ వెళ్తున్నారు, అన్ని రాష్ట్రాల నుంచి. మన ప్యారిష్లో కూడా బస్సులు So వేసుకొని we decided that these people, the charges are very high, so we'll open our center. People can come and stay with us 3 days, free stay, free food, and then go. So people would come and tell us we are coming on this day, so they would get about
100 people, 200 people, 300 people coming and staying with us. కాబట్టి గోవాలో అక్కడ అకామిడేషన్ కాస్ట్లీ ఉంటుంది కాబట్టి చాలామంది మాకు తెలిసిన సిస్టర్లు ఫాదర్లు 100 మందిని 50 మందిని తీసుకొని గోవాకు వచ్చినప్పుడు వారికి మేమందరం కూడా 100 మందికి 50 మందికి మేము 20 లక్షల అప్పులో ఉన్నప్పుడు వారికి అకామిడేషన్ ఇచ్చాము, ఫుడ్ ఇచ్చాము. And we have to give them the best food. వారందరికీ మామూలు ఫుడ్ కాదండి, శ్రేష్టమైన ఆహారము, ఫ్రీగా అకామిడేషన్, ఫుడ్. After giving the best service, we should not take money from them for the service we gave. మరి గమనించండి, శ్రేష్టమైనటువంటి అకామిడేషన్ ఆహారం ఇచ్చిన తర్వాత వారి దగ్గర నుంచి మేమేమీ తీసుకోకూడదు. But to teach them that just the way we served you, now you go to your parish, find the people who need, and what you want to give us, you go and give it to them and buy some ration and give it to them. కాబట్టి వారికి మేమేం చెప్తామంటే, మీరు మాకు ఇక్కడ ఏమి ఇవ్వకండి, మీరు కూడా మాలాగనే వెళ్ళి మీ ప్యారిష్లో ఎవరైనా పేదవారు ఉంటే వారిని కనుక్కొని వారికి మీరు డబ్బు ఇవ్వండి, లేకపోతే మీ ఆహారం ఇవ్వండి. So those who look after the accounts, I said to them, the 20 lakhs as something come that the amount has become less. కాబట్టి అక్కడ ఉన్నటువంటి ఆ అడ్మినిస్ట్రేటర్స్ ఏం చెప్పారంటే, ఇప్పుడే 20 లక్షలు మనకి అప్పులో ఉన్నాము, ఇది ఇప్పుడు ఇవ్వడం వల్ల ఇంతమందికి నువ్వు భోజనం పెడుతున్నావు, ఇంకా ఎక్కువైంది. They gave me the information that there is no money coming. కాబట్టి వాళ్ళు అన్నారు, ఎక్కడి నుంచి ఒక్క డబ్బు కూడా రావడం లేదు. So I began to wonder, I'm following the principles of the kingdom. నేనేమనుకున్నానంటే, దేవా నేను వాక్య ప్రకారమే నేను జీవిస్తున్నాను కదా, ఎందుకు ఇలా జరుగుతుంది, డబ్బు ఎందుకు రావడం లేదు? And something has happened in the head office. మరి ఏదో జరిగింది. హెడ్ ఆఫీస్ అంటే ఇక్కడ పరలోకపు తండ్రి దగ్గర Somewhere the connection has got disconnected. తండ్రితో నాకు ఏదో కనెక్షన్ మిస్ అయిందండి, ఏదో రాంగ్ జరిగింది So I నాలో. began to question God, where am I going wrong? అప్పుడు దేవుణ్ణి అడిగాను, ప్రభువా నీ ప్రకారం నేను విత్తుతున్నాను కదా, మరి నాకెందుకు రావడం లేదని దేవుణ్ణి అడిగాను. So the Holy Spirit said, పరిశుద్ధాత్మ దేవుడు చెప్పారు, you are giving breakfast, మీరు బ్రేక్ఫాస్ట్ ఇస్తున్నావు, you are giving lunch, లంచ్ ఇస్తున్నావు, you are giving dinner. డిన్నర్ ఇస్తున్నావు. But when they are going, you are not giving them food on the way to వారి eat. ఇంటికి తిరిగి వెళ్ళేటప్పుడు వాళ్ళందరికీ ప్రయాణానికి కావాల్సిన ఫుడ్ నువ్వు కట్టిస్తున్నావా? ఎప్పుడు చెప్తున్నారండి? 20 లక్షల అప్పు ఉన్నప్పుడు వీళ్ళకి దేవుడు So I చెప్తున్నాడు. called the person in the kitchen and I said, when these people go, do we give them packets? అప్పుడు నేను అడిగాను కిచెన్లో ఉన్నటువంటి విజయరెడ్డిని పిలిచి, విజయరెడ్డి ఈరోజు అందరు వెళ్ళిపోతారు, By now, వీళ్ళందరూ వెళ్ళిపోతారు, వీళ్ళందరికీ బిర్యానీ ప్యాకెట్స్ రెడీయా? I told Vijay that way today, he kept biryani ready. Praise the Lord. my God, Lucia also gets the sword out, huh? But always you are teasing me. Ayo, I thought she is very papam, very tender. Now she brings I was this like that only, brother. You only pulling me like that. very sweet sword. Okay. So I told that person in the kitchen, కిచెన్లో ఉన్న వ్యక్తితో చెప్పాను, are we giving that? వాళ్ళకి వెళ్ళేటప్పుడు మన ప్రయాణానికి ఏమైనా ఫుడ్ కట్టిస్తున్నారా? That person who was in charge said, enough. ఆయన అన్నాడు, ఇప్పటికి ఇచ్చింది 3 రోజులు పెట్టింది చాలు, ఇంకా ఆపు. Listen, my dear, you are not in Goa, I am here in ఆయన Goa. అన్నాడు, ఇన్ఛార్జ్ పర్సన్, అయ్యా నువ్వు Those suppliers are not calling you, they are calling me. ఆయన చెప్పాడు, నువ్వేంటి నువ్వు మళ్ళీ 3 I రోజులు can't take it anymore. నువ్వు అంటావు నువ్వు రీచింగ్ ఎక్కడికో We have వెళ్ళిపోతావు not కానీ been paying them money. ఎవరైతే ఆ రేషన్ షాప్ అయిన ప్రతిసారి వచ్చి నన్ను పైసలు ఇవ్వమంటాడు, నా When he, దగ్గర లేవు. when he said these words, ఎప్పుడైతే ఆ వాక్యం చెప్పినప్పుడు I began to cry on the phone. నేను ఫోన్లో ఏడవడం మొదలు And I పెట్టాను. said, see, now I understand you are doing everything as I told you. The action is right, but the attitude is wrong. I told you no just now. యాక్షన్ ఈజ్ రైట్. The action is right that we are giving, but inside grumbling and giving. ఓకే, కాబట్టి అప్పుడు నేను ఫోన్లో ఏడ్చి నాకు అర్థమైంది, మనం ఏం చేస్తామంటే మరి పేదలకు హెల్ప్ చేస్తున్నాము, కానీ లోపల ఎలా ఇస్తున్నామంటే గొనుక్కుంటూ, గొనుగుడు వైఖరితో, కోపంతో. God is not looking at what you are doing. నువ్వేం చేస్తున్నావో దేవుడు చూడండి. God is looking at your heart condition by what you are doing. నువ్వు ఎలాంటి హృదయ వైఖరితో ఒక మనిషికి సహాయం చేస్తున్నావు. And I began to cry. అప్పుడు నేను ఏడవడం మొదలు And I పెట్టాను. said, please, for the last sake, please do this. నేను అడిగాను, ప్లీజ్ దయచేసి. We will come out of our 20 lakhs in no time. నేను అప్పుడు చెప్పాను, తప్పకుండా దయచేసి మీరు ఇవ్వండి, తప్పకుండా దేవుడు మనకు సాయం When I చేస్తాడు. started to cry, he said, okay, I'll give. నేను ఎప్పుడైతే ఏడ్చానో పాపం విజయ్ పాపం కరిగిపోయి ఓకే ఇచ్చేస్తానని చెప్పాడు. ఈస్ గివింగ్ బిర్యానీ ప్యాకెట్ ఫర్ ద పీపుల్ టు గో బ్యాక్ టుడే. డిన్నర్ ప్యాకెట్. No, dinner he has promised otherwise also. Yesterday he announced. ఓకే. He announced, what is that? You did not hear? Yesterday he announced. So why are you laughing? He has already said.
ఆన్ ద వే No, once you eat, Snacks. we- స్నాక్స్. no. He has to give to Peter and Sneha because they are going to Bombay, so he'll give them the packet. Okay, But you all okay. are all here only, no? విజయ్ Ayo, Swami, you're from Hyderabad. Don't you tell lies. సో సమ్ పీపుల్ ఆర్ గోయింగ్ టు గోవా అండ్ సమ్ పీపుల్ ఆర్ బాంబే. విజయ్ ప్లీజ్ గివ్ దెమ్ ద ప్యాకెట్స్. That's not a problem. He has never had a problem. Why do you point finger to him? He has never had a problem. విజయ్ ప్రాబ్లం లేదు బ్రదర్. ట్రీజా ఇస్ దేర్. हाँ? She is the principal. तो हंडी खोल के देगा, बोले लेके जाओ. Praise God. Okay. Coming back. So I was flying from Goa to Dubai. ఆ సమయంలో ఆ విధంగా వాళ్ళకి ప్యాకెట్లు ఇచ్చి పంపించామండి. అప్పుడు నేను ఆ యొక్క గోవా నుంచి తిరిగి బాంబేకి వెళ్ళిపోతూ And my ఉన్నాను. brother said, brother, we are now crossed the border. ఆ బ్రదర్ చెప్పారు, ఇప్పుడు ఇంకా మనము అప్పు మించిపోయింది. We need at least 5 lakhs to come out of this. ఇప్పుడు 5 lakhs. ఇప్పుడు మనం దీని నుంచి ముందు బయటపడాలంటే Because now the supplier has said enough. ఆయన అన్నాడు, ఇంకా నేను ఏ సప్లై నేను ఇంకా మీకు లోన్గా ఇవ్వను, మీరు కట్టాల్సిందే. So I said, you want me to go to Dubai and announce to people that we don't have money, so please give us money. కాబట్టి నేను దుబాయ్కి వెళ్ళి మా దగ్గర డబ్బు లేకుండా ఉందండి, గోవాలో రిట్రీట్స్కి డబ్బు ఇవ్వండి అని అడగమంటావా? If you want, I will do it. మీరు చెప్పమని నువ్వు చెప్పు, నువ్వు అడగమంటే అడుగుతాను. But it will disgrace God whom we serve. కానీ మనం అలా అడిగినప్పుడు మనము సేవ చేస్తున్న మన దేవాతి దేవునికి అవమానం కలిగిస్తాము. My God is not a conjuice, he is a cheerful giver. మన దేవుడు మరి పిసినారి కాదండి, ఆయన ఉదారముగా When he gave his only begotten son, why will he not give us everything else? మరి దేవుడు మనకి అన్ని ఇచ్చినప్పుడు తక్కినవన్నీ కూడా ఎందుకు ఇవ్వండి? The problem is not with the father, the problem is with us. We have fear. గమనించండి, మరి తండ్రితో సమస్య లేదండి, మనం భయముతో బతుకుతున్నాము. So we both prayed and we said we will not announce. కాబట్టి మేము ఒక నిర్ణయంకి వచ్చాము, మేము ఎవరిని అడగము. And I went to Dubai. ఆ విధంగా దుబాయ్కి వెళ్ళిపోయానండి. And the praise and worship got over. ఆ విధంగా ఆ స్తుతి ఆరాధన అయిపోయింది. And I was about to get onto the pulpit to preach. ఆ యొక్క స్టేజ్ దగ్గరికి నేను వెళ్ళి ప్రీచింగ్కి వద్దామని వస్తున్నాను. One man came with his shirt out, like ఆ విధంగా ఒక మంచి షర్ట్ వేసుకుని ఒక వ్యక్తి వచ్చాడు. with a chappal, the Edom chappal. And he said, I want to talk to brother. బ్రదర్ ఒక్కసారి మీతో మాట్లాడాలని చెప్పాడు. They said, he is already on the stage. ఆయన వాళ్ళు చెప్పారు, బ్రదర్ ఇప్పుడే స్టేజ్ మీదకి వెళ్ళిపోయారు. Now I want to give him my envelope of my testimony. ఒక్క ఎన్వలప్ బ్రదర్కి ఇవ్వాలని తెచ్చారండి, అది బ్రదర్కి అందించాలి. So he said, okay, thank you very much. వాళ్ళు చెప్పారు, ఆ కెమెరా తీసుకొని థ్యాంక్ యూ అని చెప్పారు. Then he said, అప్పుడు అన్నారు, God told me 5 months back to give 10 lakhs. I've been waiting and looking, what is this brother doing? After getting down from the pulpit, I'm now convinced and I've come with a check of 10 lakhs to give it to him. కాబట్టి నాకు 10 రోజుల క్రితమే దేవుడు నాకు చెప్పాడు ఈ 10 lakhs ఇవ్వాలని. అయితే నేను అనుకున్నాను, అసలు ఈ బ్రదర్ ఏం చేస్తున్నారు, ఎందుకు దేవుడు నన్ను ఇవ్వమన్నాడు అని చెప్పి నేను చూసిన తర్వాత అప్పుడు ఇదిగో 5 months I've been watching him. 5 నెలలుగా నేను ఈ బ్రదర్ని చూస్తున్నాను, పరీక్షిస్తున్నాను. ఈ బ్రదర్ ఎలాంటి వాడు, 10 లక్షలు దేవుడు నన్ను ఎందుకు ఈయనకి ఇవ్వమన్నాడు? So this brother called me from the pulpit. కాబట్టి ఆయన నన్ను And he said, put one more song. కాబట్టి నన్ను స్టేజ్ మీద కిందికి రమ్మన్నారు. అప్పుడు నేను చెప్పాను, ఇంకో పాట వేయండి అని. And he said, listen what this man is saying. ఆయన వినండి, ఈయన ఏం చెప్తున్నాడు అని చెప్పాను. God had heard our prayer 5 months back. This man did not give us the money when God told him to give. చూడండి, మరి 5 నెలల క్రితం మేము డబ్బు ఇవ్వమంటే ఇవ్వలేదండి. And we began to pray. ఆ విధంగా ప్రార్థన మొదలు పెట్టాము. That very month, I'm not saying next month, that very month, మేము ఎప్పుడైతే ప్రార్థన చేస్తున్నప్పుడు all the 20 lakhs were paid. ఆ 20 లక్షలు మొత్తం From that day on, ఆ రోజు నుంచి till today, ఇప్పటి వరకు the account never became minus. నా యొక్క అకౌంట్ ఎప్పుడు కూడా మైనస్ లో. Because God looks not on your action, He always looks at the heart condition by which you make that action. కాబట్టి దేవుడు ఎప్పుడు నీ క్రియను చూడగా నీ హృదయాన్ని చూస్తాడు. నీ హృదయంలో ఎలాంటి ప్రేమను కలిగి ఉన్నావు దానిని బట్టి దేవుడు మన జీవితంలో కార్యం If చేస్తాడు. you are worried and you do, ఒకవేళ నువ్వు చింతతో విచారంతో నువ్వు చేసినట్లయితే you are a pagan worshipper. అనగా నువ్వు అన్యుడిగా ఉన్నట్టే. Jesus said the Gentiles do like that. మరి ఎవరు చేస్తారండి చింత విచారము? But if అన్యులు. you are a Christian, నువ్వు ఒకవేళ నిజమైన క్రైస్తవుడైతే you are saying, my Father in heaven is my provider. నా పరలోకపు తండ్రి నాకు అవసరం అన్నియు నేను సమకూర్చే దేవుడు అని నమ్ముతావు. That is why I will not spend my energy in seeking roti kapda or makan
I will use my time and energy in seeking the kingdom of God and using my time and energy in spreading the Amen, kingdom of amen, God, amen. and then my Amen. God shall supply all my needs, Amen. roti, kapda or makan. ఆమేన్ ఆమేన్. అందుకోసం నేను ఎప్పుడు కూడా నేను అన్నం కొరకు ఏమి తినేదమా ఏమి తాగదని లోకంలో ఏం సంపాదించడం వెతకలేదండి, కానీ నేను దేవుని రాజ్యాన్ని వెతికాను కాబట్టి నా దేవుడు తన ఐశ్వర్యం చే తన అవసరములన్నిటిని ఆయన తీరుస్తూ ఉన్నాడు. Sariya? So most of the time are we pagan worshippers or real true believers? మనం ఎప్పుడైతే చింతించితగా ఉన్నామంటే అన్యుడిగాను ఉంటున్నావు, లేదు విశ్వాసివైతే దేవుని మీద భారం. Baby is saying, next time mommy gets worried, I will ask mommy, mommy, believer or pagan worshipper? కాబట్టి డేవిడ్ అంటున్నాడు ఇప్పుడు, ఈసారి మా అమ్మ ఏదైనా చింతపడితే And the mom is saying, brother, thank you very much. When my baby starts getting worried, I'll say, baby, pagan worshipper or believer? ఎప్పుడైనా మా పాప చింతపడితే అదే అడుగుతాను, నువ్వు అన్యురాలివా లేకపోతే విశ్వాసిగా ఉన్నావా, ఎందుకమ్మా చింత? That is why Satan always wants us to worry and get into fear, so that roti, kapda or makan will never manifest in your life. కాబట్టి సాతాను ఏం చేస్తాడంటే నీకు చింతను పెట్టి నీ జీవితంలో నువ్వే అన్ని అవసరాలు తీర్చబడకుండా వేదనలోనే ఉండిపోతున్నావు, విశ్వాసిగా లేదు. I give you a promise from the Bible. పరిశుద్ధ గ్రంథం నుంచి మీకు ఒక వాగ్దానం If you truly seek the Lord with all your heart, His kingdom, His righteousness, His ways, His system, you will never ever lack in any project that you do. నీ పూర్ణ హృదయంతో నీ పూర్ణ ఆత్మతో నువ్వు నిజముగా దేవుని వెతికినట్లయితే నీ జీవితంలో ఎప్పుడు ఏ కొరత ఉండదు. Hallelujah. హల్లెలూయా Hallelujah. హల్లెలూయా. Thank you, Jesus. థ్యాంక్ యూ జీసస్. So, are we supposed to get rid of fear? ఈ రోజు మనం చింత నుంచి బయటికి రావాలా, అట్లాగే చింత ఉంచుకోవాలా? Come on. So, write down. రాసుకోండి. What did you write the last line? Read it. I must get rid of fear and believe God loves me. నేను నా చింతను వదిలి దేవుడు నన్ను ప్రేమిస్తున్నాడు అని విశ్వసించాలి. We wrote that, right? So when I believe that God loves me, I am willing to die to my desire. నేను ఎప్పుడైతే దేవుడు నన్ను ప్రేమిస్తున్నాడు అనుకుంటే తప్పకుండా నా స్వార్థానికి నేను మరణిస్తాను. I am ready to die to my self-centeredness. నా యొక్క స్వార్థ పరత్వానికి నేను మరణించి ఇతరుల కోసం జీవించగలుగుతాను. And now I am ready to believe and no longer be a pagan or a Gentile. కాబట్టి ఇప్పటి నుంచి నేను విశ్వాసిగా ఉంటాను, ఇంకెప్పుడు కూడా అన్యుడిగా చింత విచారంతో ఉండను. And God says, now you will experience a rich harvest in your life. అప్పుడు నీ జీవితంలో గొప్ప ఫలమును నువ్వు పొందుకుంటావు, పంటను కోసుకుంటావు. Can a farmer ever get a harvest without a seed? మరి గమనించండి, ఏదైనా ఫార్మరు విత్తనము లేకుండా ఏమైనా కోసుకుంటాడండి? So whatever I have in my hand, నా చేతిలో ఏదైతే ఉంటుందో, is it a harvest or a seed? మరి గమనించినది పంట నా చేతిలో ఉందా, విత్తనం చేతిలో ఉందా? చెప్పాలండి. Whatever I have in my hand, is it a harvest or a seed? గమనించండి, నా చేతిలో విత్తనం ఉందా లేకపోతే పంట ఉందా, ఫలం ఉందా? చెప్పండి. When I eat it, it became my harvest. ఒకవేళ ఈ విత్తనాన్ని నేనే తిన్నాను అనుకది, But when I used it for others, it became my seed. మరి గమనించండి, నేను ఇతరుల కోసం వాడినప్పుడు అది నా విత్తనముగా మారుతుంది. Ask a question. ఒక ప్రశ్న అడగండి. What you have, are you eating everything or sharing it with others? నీకు ఇచ్చినదంతా నీ దగ్గర పెట్టుకొని నీవే తింటున్నావా లేకపోతే పక్క వారికి ఏమైనా కొంచెం ఇస్తున్నారా? డబ్బు మాత్రమే కాదండి, నాట్ ఓన్లీ మనీ. No, I'm not talking about money. Anything that you have, when you use it for yourself, it becomes your harvest. Whatever you have, when you use it for others, it became your seed. And when you plant the seed in the kingdom, it has to multiply. That's the system. చూడండి, నీ దగ్గర ఉన్నది నీవే నీ స్వార్థంతో నీ కొరకే నువ్వు వాడుకుంటే అది ఒక హార్వెస్ట్గా మాత్రమే ఉంటుంది, కానీ అది ఇతరుల జీవితంలో విత్తినప్పుడు అది విత్తనముగా మారి అనేక మందికి ఉపయోగపడుతుంది, మల్టిప్లై అయిపోతుంది. So what will you call the farmer who is working in the field but never planting the seed? మరి గమనించండి, ఒక వ్యవసాయకుడు పొలంలో పని చేస్తున్నాడు కానీ విత్తనం అసలు విత్తలేదండి.
Smart farmer, foolish farmer. మరి మీరు ఆ యొక్క వ్యవసాయకుని ఏమంటామా? ఆయన తెలివైన వాడు అంటామా, తెలివి లేని వాడు అంటామా? Brother Shekhar, smart farmer, foolish farmer. చెప్పండి. విత్తనం విత్తలేదు. Never planting the seed. ఆయన ఏ విత్తనం పొలానికి పోతున్నాడు కానీ విత్తనం విత్తలేదండి. Will he ever get a harvest? మరి ఆయనకి ఏమైనా విత్తనం విత్తకుండా పంట ఏమైనా మొలుస్తుందా? Just think. You are a farmer. జస్ట్ And you are using everything for yourself. I and my family. నాకు, నా కుటుంబానికి, నా పిల్లలకని నీకే నువ్వు వాడుకుంటున్నావు. Will you get a harvest? నీకు ఏమైనా పంట దొరుకుతుందండి? Then you go around telling everybody, pray for me. అందరి దగ్గర అడుగుతా, నా కొరకు ప్రార్థన చేయండి. Christians are the only farmers who don't plant the seed but go to the preacher and the counselor and everybody and the intercession team, pray for me that I'll get the harvest in my field. Christians are the only farmers. గమనించండి, క్రైస్తవులైనటువంటి వ్యవసాయదారులు మాత్రమే ప్రీచర్ల దగ్గరికి, కౌన్సిల్ దగ్గరికి వెళ్ళి నా కొరకు ప్రార్థించండి, నాకు ఇంకా నా బిజినెస్ పెరగాలి, నాకు ఇది రావాలి అది రావాలని విత్తనం మాత్రం విత్తకుండా వచ్చేవారు. And the best part is the preacher, the counselor and the intercession team are praying for a farmer who did not plant the seed and expecting the harvest. మరి వాళ్ళు ఎలాంటి వారంటే పాపం మీరు ఆ యొక్క ఇంటర్సెసరీ టీం అంతా మీ కొరకు కన్నీటితో ప్రార్థన చేస్తారు, దేవా ఉద్యోగం ఇవ్వండి, పంట ఇవ్వండి అడుగుతుంటారు. కానీ ఎలాంటి వారు? మీరు విత్తనం విత్తని ఫార్మర్కి ప్రార్థన చేసినట్టుగా ఉంటుందండి. సరియా? అర్థమైందా? మీరు అడుగుతున్నారు కానీ మీరు ఎలాంటి వారు? విత్తనమే విత్తలేదు కానీ ఇక్కడ ప్రార్థన చేస్తున్నారు పంట రావాలని. విత్తనం విత్తని ఫార్మర్ కోసం ప్రార్థన చేసినట్టుగా ఉంది. సరియా? హలో సరియా? Praise God. Shall we go ahead? Okay, let's go to John 13. What does this fear do? How does this fear destroy a harvest? John 13 verse 36. మనలో ఉన్నటువంటి ఈ భయము మనల్ని మన పంట కోసుకోకుండా నేను ఎలా పాడు చేస్తుందో చూడబోతున్నామండి. యోహాను సువార్త 13వ అధ్యాయము 36వ వచనాన్ని మనం చూస్తున్నాము. సిమోను పేతురు, ప్రభువా నీవెక్కడికి వెళ్ళుచున్నావని ఆయనను అడగగా, యేసు నేను వెళ్ళుచున్న చోటికి నీవెప్పుడు నా వెంట రాలేవు కానీ తర్వాత వచ్చేదవు అని అతనితో చెప్పెను. Every time you find Peter making all the gadbada. మరి ఎప్పుడు చూసినా అక్కడ మనం పేతురే దొరుకుతాడండి. If you got a son or a daughter doing lot of gadbad, don't worry, Peter. గమనించండి, మీ కుటుంబంలో మీ అమ్మాయి కానీ అబ్బాయి కానీ ఏమైనా గడబడి ఊక చేస్తున్నాడా? పేతురు లాగున్నాడండి, పేతురు లాగే అనుకోండి. You believe in faith. You believe in faith. మీరు విశ్వసించండి. That son and Peter, that son and the daughter is a Peter in the kingdom of God. దేవుని రాజ్యంలో ఆ బిడ్డ, ఆ కుమారుడు పేతురులాగా ఉండబోతున్నాడని మీరు విశ్వసించండి చాలు. Now tell me honestly. నిజంగా ఒక యథార్థంగా చెప్పండి. Parents believe what their children are doing, what they can see, or parents believe what the Bible speaks about their children that they don't see. Which one? మీ పిల్లల గురించి మీరు చూసిన దానిని బట్టి వారు ఏమవుతారని నమ్ముతున్నారా, లేకపోతే బైబిల్ ప్రకారం నా పిల్లలు ఇలాగా ఉంటారని మీరు వాక్య ప్రకారంగా విశ్వసిస్తున్నారా? చెప్పండి. విచ్ వన్ చెప్పండి. మీ పిల్లలు వాళ్ళు చేసిన దాన్ని బట్టి చదవకపోతే the first one seen or the second one unseen? రెండోది చూసి దాన్ని మీరు ఆ విధంగా అవుతారనుకుంటున్నారు, లేకపోతే వాక్య ప్రకారం చూడకుండా ఈ విధముగా నా పిల్లలు అవుతారని ఎంతమంది విశ్వసిస్తున్నారండి? When they believe what they see, the parents themselves have cursed their children. గమనించండి, మీరు చూసినట్టుగానే మీ పిల్లలు అవుతారని మీరు అన్నా మాట్లాడినా చూసినా మీరే మీ పిల్లల్ని శపిస్తున్నారు. And they keep on saying, God, look what my son is doing, what my daughter is doing. They are cursing the children more and more. But they are not talking faith, they are talking unbelief. మీరు ఎప్పుడైతే నా పిల్లలు ఇట్లా కష్టపెడుతున్నారు ఇట్లా అవుతారా పాడవుతారా నువ్వు చెప్పినప్పుడల్లా నువ్వేం చేస్తున్నావు అంటే నీ పిల్లల్ని నువ్వే శపిస్తున్నావు. విశ్వాసపు మాటలు మాట్లాడే వ్యక్తిగా లేము. Job did the same. అలాగే యోబు చేశాడండి. And all his children died. ఆ విధంగా తన పిల్లలందరూ చనిపోయారు. And then he came to his senses. అప్పుడు తనకి తెలివి వచ్చింది. And then he says, అప్పుడు అంటున్నాడు, all that I imagined, నేనేదైతే ఊహించానో, all that I said, నేనేదైతే మాట్లాడానో, all that I believed, నేనేదైతే నమ్మానో, all that I prayed, నేనేదైతే ప్రార్థన చేశానో has come into my life. అదే నా జీవితంలో జరిగింది.
And Satan is doing this in Christian families. అదే విధముగా క్రైస్తవ యొక్క కుటుంబాలలో సాతాను నువ్వు మాట్లాడింది, నువ్వు వాళ్ళని శపిస్తున్నది, నువ్వు చికాకు పడినదే నీ పిల్లల జీవితంలో జరిగేలాగా చేస్తున్నాడు. Are there any Christians in this house? ఎవరైనా క్రైస్తవులు Hello, Christians, Christians. ఎవరైనా ఉన్నారా? హలో చెప్పండి అందరు. హల్లెలూయా. Christians are those people who are not willing to believe what they see. They look at the Bible and they believe Amen. the evidence of things not seen. They are the Christians. ఆమేన్. క్రైస్తవులు అంటే ఎవరండి? వాళ్ళు చూడనివి, బైబిల్ ప్రకారం లేనివి ఉన్నట్టుగా చూసి విశ్వసించే వారి పేరే క్రైస్తవులు. Why are you worried? మీకెందుకండి చింత? Because your way of believing is things seen. ఎందుకంటే మీరు విశ్వసించినది మీరు చూడలేకపోతున్నారు. And God's way of believing is things that He has written that you don't see. మరి దేవుడు ఏ విధంగా రాసి పెట్టారో ఆ విధానంలో మీరు మనల్ని చూడలేకపోతున్నాము. And we open our mouth and we speak our unseen and our unbelief. మనం ఏదైతే చూడమో ఆ యొక్క అవిశ్వాసపు మాటలు మాట్లాడుతున్నాము నోటితోటి. So now we are going to see about Peter. మనం ఇప్పుడు పేతురుని చూద్దామండి. Simon Peter said to him, Lord, where are you going? Jesus answered, where I am going you cannot follow me now, but you will be able to follow me later. పేతురు అడుగుతున్నాడు, ప్రభా నువ్వు ఎక్కడికి వెళ్ళుచున్నావని అడిగినప్పుడు, నేను వెళ్ళుచున్న చోటికి నీవు ఇప్పుడు రాలేవు, కానీ తర్వాత వచ్చేదవు. 37. 37 వచనం. Peter said unto him, Lord, why cannot I follow thee now? I will lay down my life for your sake. ప్రభువా నేనెందుకు ఇప్పుడు నీ వెంట రాలేను, నీ కొరకు నా ప్రాణము పెట్టుదనని ఆయనతో చెప్పగా. Peter loved Jesus. ఇక్కడ చూడండి, పేతురు యేసు ప్రభుని And ప్రేమించాడు. that is why he said, అందుకోసమే why అంటున్నాడు, can't I follow you? నేనెందుకు నిన్ను అనుసరించలేను? If there is a time for me to lay down my life, I'll lay down my life for you. ఒక సమయం ప్రాణం పెట్టాల్సి వచ్చిన నా ప్రాణము నీ కోసం నేను పెడతాను. Did Jesus know the future? మరి యేసు ప్రభుకి పేతురు యొక్క భవిష్యత్తు తెలుసా అండి? He knew that when the time would come, Peter would get into fear. తప్పకుండా తెలుసు, ఒక సమయం వస్తుంది, ఆ సమయంలో పేతురు పిరికివాడుగా పారిపోతాడు. And Jesus answered. అప్పుడు యేసు ప్రభు చెప్తున్నారు. So Peter was asking a question, why can't I come with you? పేతురు అడిగారు కదా, ఎందుకయ్యా నేను నీతో రాలేను? I will even lay down my life for you. Please take me along. నా ప్రాణమైన నీకు పెట్టడానికి నేను సిద్ధముగా ఉన్నాను, నీతో తీసుకెళ్ళు. Jesus answered him, యేసు ప్రభు అంటున్నాడు, will you really lay down your life for me? నా కొరకు నీ ప్రాణమును పెట్టుదవా? I assure you most solemnly, ఆయనను ఎరుగునని I say to you, నీతో చెప్తున్నాను, before a rooster crows, you will deny and completely disown me 3 times. ఆయనను ఎరుగనని నువ్వు ముమ్మారు చెప్పక ముందే కోడి కూయును అని నీతో నిశ్చయముగా చెబుతున్నాను. Did that happen? అది జరిగిందండి. వచనం నెరవేరిందా? Does that mean Peter hated Jesus? అంటే మరి బొంకినాడు అంటే యేసు ప్రభుని ఆయన ద్వేషిస్తున్నాడు ఆ పేతురు? Did he still continue to love Jesus? అయినప్పటికీ ఈ పేతురు యేసు ప్రభుని ప్రేమిస్తూనే ఉన్నాడండి. Then why did he deny Jesus 3 times? అలాంటప్పుడు 3 సార్లు నేను యేసు ప్రభుని తెరగనని ఎందుకు చెప్పాడండి? When he saw what happened to Jesus, what came to him? మరి ఎప్పుడు యేసు ప్రభుకి ఏం జరిగిందో చూసినప్పుడు పేతురులో ఏమొచ్చిందండి? భయం. So when a person has got fear, will he still follow Jesus? మరి ఒక వ్యక్తిలో భయం వస్తే ఇంకా యేసు ప్రభుని మనం ఫాలో చేస్తామండి? When a person has got fear, will he still follow and obey the word of God? నీలో భయం వచ్చినప్పటికీ నేను ఇంకా దేవుని వాక్యాన్ని నమ్ముకొని నిలబడతావా? When a person has got fear, will he lay down his life for the gospel? నీవు ఒకవేళ భయము కలిగి అలాంటి భయములో కూడా దేవుని వాక్యము కొరకు ప్రాణం పెట్టడానికి నిలబడడానికి నువ్వు సిద్ధపడతావా? When a person has got fear, will he still continue to agree to the word of God? భయం ఉన్నప్పటికీ కూడా నువ్వు దేవుని వాక్యానితో అంగీకరించి అవును అని వాక్యానికి అవునని చెప్పి నిలబడగలుగుతావా? So when the pressures of life come on us, how do we respond? ఒకవేళ ఇలాంటి పరిస్థితులే మన జీవితంలో వస్తే మనం ఎలా స్పందిస్తున్నాము? Do we react or do we respond? మనం నిజంగా దేవునితో నిలబడుతున్నామా లేకపోతే వెనక్కి వెళ్తున్నామా? And this happens in everybody's life. ప్రతి ఒక్కరికి మరి ఇలాంటి జీవితంలో ప్రతి ఒక్కరికి సమస్యనని ఇలాంటి ఎదుర్కొంటాం. Fear is a powerful weapon that the devil uses to stop us from reaching God planned
goals. మరి దేవుని యొక్క మన జీవితంలో దేవుని యొక్క ఆ యొక్క ఉద్దేశము గోలు మనము మరి పూర్తి చేయకుండా సాతాను మనలో భయాన్ని పెడతాడు. Fear is a weapon that Satan can keep a person in a bondage for years, even though God has a great plan and a great purpose in his life. నీ జీవితం పట్ల దేవునికి గొప్ప ప్రణాళిక కలిగి ఉన్నప్పటికీ నీలో ఉన్న భయము వల్ల సాతాను అనేక రోజులుగా నిన్ను బంధకంలోనే ఉంచి ఉన్నాడు. భయము నిన్ను బంధకంలో ఉంచును. And that's what happens in our life. అదే మన జీవితంలో జరుగుతుందండి. దేవునికైతే నీ పట్ల గొప్ప ప్రణాళిక, కానీ That- నీ ఆ భయం అన్నది నువ్వు బయటికి రాలేకుండా That ఉంది. fear does not allow us to go with God. ఆ యొక్క భయం అన్నది దేవుని యొక్క ప్రణాళికలో నువ్వు ప్రవేశించకుండా నిన్ను ఆపివేస్తుంది. Because fear says, all that Jesus said will not come to pass. మరి ఆ భయం నీతో ఏం మాట్లాడుతుందంటే అదంతా జరగదు, నీకు జరగదు. I remember in my life, నా జీవితంలో నాకు ఒకటి గుర్తుందండి. when I had to export my goods to UK, నా యొక్క వస్తువులు నేను యూకేకి ఎక్స్పోర్ట్ చేయాలనుకున్న సమయంలో there was a heavy rainfall in Bombay. బాంబేలో అప్పుడు చాలా బాగా వర్షం కురుస్తూ ఉంది. All my goods were underwater. మరి నా యొక్క నేను తయారు చేసిన వస్తువులన్నీ కూడా నీటిలో The same తడిచిపోయి, day I was supposed to be in Gujarat preaching the word. అలాగే నేను గుజరాత్లో కూడా వాక్యం చెప్పడానికి వెళ్ళాలి. On one side was business. On one side was business, మరి ఒక్క సైడ్ చూస్తే ఆ యొక్క వ్యాపారము ఎక్స్పోర్ట్ చేయాలి, and on the other side was the preaching of the word. ఇంకొకసారి నేను ఇంకొక సైడ్ వాక్యాన్ని బోధించడానికి వెళ్ళాలి. I had a fantastic excuse to tell them it is raining. కాబట్టి నేను ఒక సాకు చెప్పి తప్పించుకోవచ్చు, వర్షం వస్తుంది కాబట్టి వాక్యానికి రాలేను. Do you know, when I ask you, are you coming for the retreat? మరి మీకు తెలుసా అండి, మీరు రిట్రీట్కి వస్తారని అడిగినప్పుడు You will be telling me, I don't know on that day what is there, I'll let you know. మరి మీరందరూ ఏమన్నారంటే నాకు తెలియదండి వస్తాను But do you రాను. know when does my date get fixed up? మరి ఎప్పుడైతే ఈ యొక్క డేట్ ఫిక్స్ చేసినప్పుడు They get fixed up 1 year in advance. మరి ముందుగానే ఈ యొక్క డేట్స్ ఫిక్స్ చేశారండి. No matter what happens, ఏం జరిగినా on that day, ఆ రోజు at that time, ఆ సమయానికి I might be in any part of the world, ఏ ప్రపంచంలో ఎక్కడున్నా but I'll reach that destination. నేను తప్పకుండా ఒక మాట ఇస్తే ఆ And మాట, I have to give my date 1 year in advance. ఎందుకంటే నేను వాళ్ళకి డేట్లు ఒక సంవత్సరం ముందే ఇస్తాను. Why? I don't have any personal life. Even when my daughters got married, my wife was asking me again and again, check your dates if you have made any commitment, and the gaps which are there, will fix it up on that day for the wedding. కాబట్టి నా యొక్క కుమార్తె వివాహ సమయంలో కూడా నా భార్య నాకు ఫోన్ చేసి చెప్పారండి. ఏమని చెప్పారంటే, నీకు డేట్స్ అన్ని ముందే ఇచ్చేస్తావు కదా, ఎక్కడ ఖాళీ ఉందో చెప్పు, ఆ ఖాళీ ఉన్న రోజే మన కుమార్తె యొక్క వివాహాన్ని And I date thank fix-" God నేను అప్పుడు దేవుడికి for చెప్పాను. both my daughters-in-laws. They understood my situation and they were ready to agree any date that I give them, and that's how the wedding took place. మరి ఆ విధంగా నేను ఆ యొక్క అబ్బాయి వాళ్ళ తల్లిదండ్రులు చాలా మంచివారండి. ఇద్దరు కూతుల పెళ్ళిళ్ళప్పుడు కూడా నేను వాళ్ళకి చెప్పాను, అయ్యా మీ డేట్ ప్రకారం కాదు, నా డేట్ ప్రకారం మీరు ఒప్పుకోండి అన్నప్పుడు వారు నా డేట్ ప్రకారం ఒప్పుకున్నారు. ఆ విధంగా ఇద్దరు కుమార్తెల పెళ్ళికి నేను వెళ్ళాను. And I remember my elder daughter's wedding. 2 days before, I was preaching in Dubai. నేను నా పెద్ద కూతురు పెళ్ళండి 2 రోజుల ముందు నేను దుబాయ్లో వాక్యం చెప్తూ I ఉన్నాను. never had any problem at the immigration. మరి నా యొక్క ఇమిగ్రేషన్ చెక్లో ఏ సమస్య రాలేదు. But that day, that night, when I was about to take the flight, at the immigration they stopped me. మరి అక్కడ నేను ఫ్లైట్ ఎక్కక ముందు ఇమిగ్రేషన్ వల్ల ఆపేశారు. And they said, you have taken a big loan and the loan is not paid. మరి వాళ్ళు ఏమన్నారంటే, నువ్వు చాలా లోన్ తీసుకున్నావు, లోన్ నువ్వు పే చేయలేదు. And I said, I've never taken a loan. నేను అన్నాను, నేను ఆ లోన్ తీసుకోలేదండి. So I went and spoke to the officer. నేను ఆఫీసర్తో వెళ్ళి మాట్లాడాను. He said, no, but this thing shows that you have taken a loan. కానీ ఇక్కడ చూడండి, మీరు లోన్ తీసుకున్నట్టుగా ఉంది. So they began to check. ఆ విధంగా వారు మళ్ళీ ఒకసారి తనిఖీ చేయడం And in మొదలుపెట్టారు. Dubai, when you don't pay the loan and you're caught at the airport, you're straight put in the prison. గమనించండి, ఒక దుబాయ్లో నువ్వు లోన్ తీసుకొని ఒక కంట్రీ నుంచి బయటకు వెళ్తుంటే నేను తీసుకెళ్లి జైల్లో పెట్టేస్తాను. Imagine, Friday night I've been caught. గమనించండి, శుక్రవారం రాత్రి వల్ల If I'm put in the prison, నేను ఒకవేళ నన్ను జైల్లో పెట్టి ఉంటే, my daughter's wedding is over. గమనించండి, ఆ పాటికి నా యొక్క కూతురు పెళ్లి జరిగిపోతుంది. Where's the father? అందరు అడుగుతారు, మీ తండ్రి ఎక్కడ? Is in the prison in వాళ్ళు Dubai. చెప్తారు, వాళ్ళు దుబాయ్లో జైల్లో ఉన్నాడండి. And they saw my passport వాళ్ళు నా యొక్క పాస్పోర్ట్ చూశారు, with the same name.
అదే ఆ పేరుతో there was a case on another person. మరి అదే నా పేరుతోనే ఇంకొక వ్యక్తి మీద కేసు ఉంది. They took my eye scanning. మరి వెంటనే నా కళ్ళని స్కాన్ And చేశారు. then they found I'm the different person. అప్పుడు వాళ్ళకి తెలిసిపోయింది ఈయన ఆ వ్యక్తి కాదు, లోన్ And I తీసుకున్న boarded the flight. మరి ఆ వ్యక్తి ఈ వ్యక్తి కాదని చెప్పి And I నన్ను- said, thank God, Lord. ఆ విధంగా నన్ను ఫ్లైట్ లో ఎక్కడానికి Because అనుమతించారు. sometimes some of them it has happened. అది జరిగింది. They caught the wrong person, మరి ఆ తప్పుడు వ్యక్తిని పట్టుకున్నారు, put him in the prison. ఆ జైల్లో పెట్టారు. And after 3 days they realized 3 రోజుల తర్వాత తెలిసింది he's not the person. అతను నిజమైన కల్ప్రిట్ కాదని. గమనించండి, ఒక వ్యక్తికి అలా జరిగింది. On the second daughter's wedding, రెండో కూతురు పెళ్ళప్పుడు in the afternoon, మధ్యాహ్న సమయంలో I was preaching the word of God. నేను దేవుని వాక్యాన్ని బోధిస్తూ ఉన్నాను. And I still attended the wedding. నేను ఆ యొక్క వివాహానికి వెళ్ళాలి. I was there for the wedding. లేరు అని నేను ఆ And సత్యం that is what happens to us. అదే మనకి జరుగుతుందండి. The day you begin to realize నువ్వు ఎప్పుడైతే that your treasure is not on earth, మన యొక్క సంతోషము మీ యొక్క భూమి కాదండి, your లోకం. treasure is in heaven. మన భూలోక సంబంధం కాదు మనది, మన You're not a citizenship, you're not a citizen of earth, మీరు ఈ భూమిలో ఉన్నటువంటి of an eye. మీరు యొక్క జీవితం అనేది ఒక క్షణకాలమే. Where you're going to live for eternity is heaven. కానీ పరలోకంలో మీరు నిత్యత్వములో జీవించబోతున్నారు. Then you are living not for earth, you are living for the heavenly kingdom. మీరు ఎప్పుడైతే భూలోక సంబంధమైన వాటి కొరకు మీరు జీవించకుండా పరలోక సంబంధమైన And వాటికి when that becomes your right attitude, అప్పుడు ఆ పరలోక సంబంధమైనదే నీ జీవితముగా మారినప్పుడు that's what you seek day and night. అప్పుడే అది రాత్రి పగలు కూడా నువ్వు దేవుని కొరకు నిలబడతావు. I told you I had a big dispute that night. ఆ రాత్రి నాకు ఒక పెద్ద ఘర్షణ జరిగిందండి. On one side was my business, గమనించండి, నేను చెప్పాను కదా, ఒక పక్కన నా వ్యాపారము యూకేకి పంపించాలి, ఇంకొక సైడ్ గుజరాత్ ప్రీచింగ్, and on the other side was my preaching. ఇంకొక సైడ్ సువార్తకు వెళ్ళాలి. And that night God began to show me my life. అప్పుడు ఆ రాత్రి దేవుడు నా యొక్క జీవితాన్ని చూపించడం మొదలుపెట్టాడండి. How much God had brought me out of the pit, ఎలాంటి పాప స్థితిలో ఉన్నప్పుడు నేను బయటికి తీసుకొచ్చాను, prospered me from nothing to 2 factories. మరి గమనించండి, ఏమీ లేని స్థితిలో నుంచి నువ్వు ఇప్పుడు ఒక గొప్ప ఫ్యాక్టరీ కలిగి ఉండే వ్యక్తిగా మార్చాను, A house. నీకు ఒక ఇల్లు ఇచ్చాను. And he said, what do you want now? ఇంకా ఏం కావాలి నీకు? Do you want to continue or do you want to continue with me? కాబట్టి ఇప్పుడు నీకు He said, do you want to continue in your business or do you want to continue with me? అప్పుడు దేవుడు నన్ను అడిగాడు ప్రశ్న, నువ్వు ఇంకా వ్యాపారంలో నేను చేస్తూ ఉంటావా లేకపోతే నా రాజ్యంలో నువ్వు కొనసాగిస్తావా? The next morning, ఆ నెక్స్ట్ మరుసటి ఉదయం I closed down my factory. నేను వెంటనే నా యొక్క ఫ్యాక్టరీ మూసేశానండి. The raw material went scrap. మరి ఏదైతే నేను చిన్న ఏమి లేని నుంచి మొదలు పెట్టాను, Sold all my machines. నా యొక్క ఉన్న మెషిన్స్ అన్నీ కూడా, And I closed down my business. నా యొక్క వ్యాపారం అంతా నేను మూసేశాను. My children were in school. మా పిల్లలు ఇంకా స్కూల్లో చదువుతున్నారు. And I said, here I am, Lord, ready. నేను అప్పుడు దేవుడితో చెప్పాను, దేవా నేను సిద్ధముగా ఉన్నాను. Tell me now what you want me to do. I'm 24 hours 7 ready for you. కాబట్టి నీవు 24 గంటల్లో ఏమి చేయడానికి నువ్వు If you సిద్ధపడు. ask me, నన్ను అడిగితే 2 decisions I've made. మనము 2 నిర్ణయాలు. First one, మొదటిది, the day I made Jesus the Lord of my life. మొదటిగా నా జీవితంలో నేనేం చేశాను, యేసు ప్రభువు నా సొంత రక్షకుడిగా అంగీకరించుకున్నాను. And the second one, రెండోదిగా, the day I gave up my business and got into God's business. నేను ఎప్పుడైతే ఆ యొక్క నా సొంత ఈ లోక వ్యాపారాన్ని మూసివేసి దేవుని వ్యాపారంలోకి నేను వచ్చేసానండి. There has never been a lack in my life. అలా నా వ్యాపారం మూసివేసిన నా I'll give జీవితంలో you an incident. Seek you first the kingdom of God and his righteousness, and everything else will be added unto you. అందుకోసమే నేను చెప్తున్నాను, ముందుగా మీరు దేవుని రాజ్యమును వెదకండి, తక్కినవన్నీ కూడా మీకు ఇవ్వబడును. నాకే కొరత ఇంతవరకు లేదండి. One morning my daughter called me up and said, ఒక బ్రదర్ గారు నాతో ఫోన్ చేసి చెప్పారు, 7 o'clock in the morning, 7 గంటలకి, డాటర్ కూతురు, ఓకే, మా అమ్మాయి ఫోన్ చేసి 7 గంటలకి ఇలా చెప్పారు, Dad, I want to go to US to do my masters. డాడీ నేను యూఎస్ఏలో చదువుకోవడానికి వెళ్ళాలని నా కూతురు నన్ను అడిగారు. So I said, I'm not going to take any loan. నేను చెప్పాను, నేను ఏ లోన్ తీసుకోనమ్మా. What I will do is I'll sell off one of the factory, the property, నాకున్నటువంటి యొక్క ప్రాపర్టీ అమ్మేస్తాము, give you the money, ఆ పని నీకు ఇస్తాను, and the balance money we can buy some other property. ఇంకా తక్కిన డబ్బుతో ఇంకేదైనా కొనొచ్చు. So my daughter turned around and said, you are a man of faith.
మరి ఆమె అడిగింది, అదేంటి డాడీ నువ్వు విశ్వాసంతో ఉన్న వ్యక్తివి కదా, Why can't we believe in faith మరి ఎందుకు మనము దేవుని యందు that God can give us the money కాబట్టి మనకు కావాల్సిన డబ్బు దేవుడు ఇస్తాడని ఎందుకు without selling the property? మరి ఆ ప్రాపర్టీ అమ్మకుండా మనం ఎందుకు దేవుని యందు విశ్వాసం I said, okay, if you believe, I am ready to agree with you. నేను చెప్పాను, ఓకే అమ్మా, నువ్వు విశ్వసిస్తే నేను కూడా నీతో కలిసి విశ్వసిస్తాను. 7 o'clock in the morning we agreed. మరి ఆ రోజు ఇద్దరం కలిసి ప్రార్థిస్తున్నాము. At 7:30 we were having breakfast. మేము 7:30కి మరి ఇద్దరం కలిసి బ్రేక్ఫాస్ట్ తీసుకున్న సమయంలో A man came and said to me, ఒక వ్యక్తి వచ్చి చెప్తున్నాడు, how many children you got? అడిగాడు, నీకు ఎంతమంది పిల్లలు అన్నాడు. I got two daughters. నేను చెప్పాను, ఇద్దరు అమ్మాయిలు. What are they doing? వాళ్ళు ఏం చేస్తున్నారు? They have both finished their graduation. వాళ్ళిద్దరు కూడా మరి గ్రాడ్యుయేషన్ పూర్తి Don't చేసుకున్నారు. send them to work. వారిని పనికి పంపించకండి, Let them study వాళ్ళని ఇంకా చదువుకోనివ్వండి, and send them to US to study. వారిని యూఎస్ఏకి మీరు చదువుకోవడానికి I పంపించండి. said, my elder daughter wants to go there. నేను అని చెప్పాను, నా పెద్ద కూతురు అమెరికాకి వెళ్ళి He said, చదవాలనుకుంటున్నాను. I want to sponsor both your daughters. కాబట్టి అతను ఏం చెప్తున్నాడంటే, నీ కుమార్తెకి నేను I స్పాన్సర్ said, చేస్తాను. hold on, it's 120 lakhs. నేను అన్నాడు, ఆగాగు, నీకు ఎంతో తెలుసా, ఎంత స్పాన్సర్ చేయాలో తెలుసా? 1,20 లక్షలు అవుతుంది. 14 1 crore 20 lakhs. సారీ బ్రదర్, ఇయరింగ్ ప్రాబ్లం. So he said, no problem, I'll give you 120 lakhs. ఆయన అన్నాడు, పర్వాలేదు, నేను మొత్తం 1 crore 20 lakhs ఇస్తాను. And that man paid 120 lakhs for my daughter's education. ఆ విధముగా అతడు నా యొక్క కుమార్తె స్టడీ కొరకు మొత్తము విశ్వసించిన వారికి సమస్తము సాధ్యమే. Do you know why the clapping was like this? మరి ఎందుకంటే అంత చక్కగా, Because they did not get, I got it. వాళ్ళు ఎందుకు ఇట్ట కొట్టారో If they had to get out, they would have clapped. వాళ్ళకి ఎవరు పే చేయలేదండి, వాళ్ళకి పే చేసి ఉంటే గట్టిగా కొట్టేవాళ్ళు. నాకు పే చేశారు కదా, కానీ You know, పిసినారిగా కొడుతున్నారు. that's what I want to tell you. అందుకోసం మీకు ఒక విషయం I చెప్పదలుచుకున్నాను. don't need to chase money. కాబట్టి నేను ఏది కూడా డబ్బును వెతకాల్సిన పని Day and లేదు. night I chase the kingdom of God. నేను రాత్రి బవలు దేవుని రాజ్యమును వెతుకుతూ ఉన్నాను. Blessing comes chasing the man who chases God. ఎవరైతే దేవుని వెతుకుతారో ఆశీర్వాదం వారిని వెతుక్కుంటూ వచ్చును. Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా. And somebody will say, why did that man give you 120 lakhs? ఇంకెవరో ప్రశ్నిస్తున్నారండి, అతను ఎందుకండి నీకు 1 crore 20 lakhs ఇచ్చాడు బ్రదర్? I'll give you the secret. నేను ఒక రహస్యం చెప్తానండి. How many of you want supernatural things happening in your life? మీ జీవితంలో అసాధారణమైన Why did you అద్భుతాలు, put your hand under this? I like that you put it after that you realize. ఎత్తాలంటే గట్టిగా Correct. ఎత్తాలి, అటు ఇటు చూసి ఎందుకు Okay. కింద పెడుతున్నావు? I'll give the answer. నీకు జవాబు చెప్తాను. Whether you like it or not, every person who is breathing oxygen has to serve somebody. గమనించండి, మరి ఎవరైతే ఆ ఆక్సిజన్ పీల్చుకుంటున్నారో ఎవరో ఒకరు హెల్ప్ చేయాలి. Correct? Hello? Everybody has to serve. You are working in a company, you are serving the company. Correct? Brother Shekhar? Yes. So now the question is, are you a servant by choice or by force? నీవు ఈరోజు ఒక కంపెనీలో ఎక్కడో పని చేస్తున్నావంటే ఎక్కడో ఒక సేవకుడిగా ఉన్నావు కదా, నువ్వు బలవంతంగా సేవకుడిగా చేయబడ్డావా, లేకపోతే నీ సొంత నిర్ణయం ద్వారా చేయబడ్డావా? నీ సొంత నిర్ణయం ద్వారా అక్కడ Now did Jesus come to be a servant or to be served? యేసు ప్రభు సేవ చేయడానికి వచ్చారా, లేకపోతే సేవింపబడడానికి వచ్చారా? So was Jesus servant by choice? మరి అది యేసు ప్రభు యొక్క చాయిస్లో తీసుకుంటున్నారా? Now are you also having an attitude of a servant by choice or making everybody your servant? కాబట్టి మీరు కూడా ఈరోజు దేని ద్వారా సేవకుడిగా మారుతున్నారండి? మీ యొక్క ఆలోచనలో ఉన్నారా, దేనిలో ఉన్నారు? మీ చాయిస్గా మీరు ఇప్పుడు పని Nobody is చేస్తున్నారు. talking. Come on, talk, man, something. ఎవరైనా Which one do you like? To be ఎవరైనా a servant or make everybody servant? నువ్వు సర్వెంట్గా ఉంటావా? Shekhar. Oh, to be a servant. सब खाना पीना कल से इनको दे देना पकाने के लिए. Okay. Now, two. When you are a servant, are you a servant that solves the problem or creates a problem? నీవు ఒకవేళ సేవించబడేటప్పుడు నువ్వు ఇతరులకి సమస్యగా మారుతున్నావా, లేకపోతే సమస్య పరిష్కరించేవాడిగా మారుతున్నావా? Now, supposing she is the boss and I've come for the interview. మరి And చూడండి. she says to me,
Why should I give you the job? మరి నేను ఒక బాస్గా ఉన్నాను, బ్రదర్ గారు ఇంటర్వ్యూకి వచ్చారు. So Shekhar, you have come for a job and she's asking you, why should I give you the నేను job? ఎందుకయ్యా నీకు ఉద్యోగం ఇవ్వాలని సిస్టర్ గారు అన్నారనుకోండి. Because he's saying, I'm very handsome, slim, trim, and I've got a lot of energy. ఎందుకోసం అంటే నేను మంచి అందంగా ఉన్నాను, ఫిట్ గా Nancy, ఉన్నాను. why should we give you a job? నాన్సీ ఎందుకమ్మా నీకు ఉద్యోగం ఇవ్వాలి? Because I got a good smile, very good. ఎందుకోసం అంటే Boss, నాన్సీ husband, why should I give you a job? నితిన్ ఎందుకయ్యా నీకు జాబ్ Because ఇవ్వాలి? I'm smart and I'm intelligent. నేను చక్కగా ఉన్నాను, ఫిట్ గా ఉన్నాను కాబట్టి. Brother Sudhakar, why should I give you a job? సుధాకర్ గారు మీకెందుకు నీ ఉద్యోగం ఇవ్వాలండి? Because you see, I'm writing all the notes for you. చూడండి ఎంత చక్కగా మీరు చెప్పిన నోట్స్ అంతా రాసుకుంటున్నాను. Do you know why people give you a job? ఎందుకోసమని మనకు ఉద్యోగం ఇస్తారో ప్రజలు తెలుసా అండి? Because you are saying, I'm qualified to solve your problem. And now during COVID time, when they did not have a problem, they told you, you also go home. ఎప్పుడైతే వాళ్ళకి సమస్య ఉంటే నువ్వు ఆ సమస్యను పరిష్కరిస్తే నీకు ఉద్యోగం ఇస్తారు. వాళ్ళ సమస్య అయిపోయింది అనుకోండి, అప్పుడు ఏం చెప్తారు? ఇంకెళ్ళిపో అని చెప్తారు. So when you are a servant by choice, ఒకవేళ నీవు నీ సొంతగా నీవే సేవకుడుగా and you are looking for opportunity to solve people's problems, ఎవరైనా ఇతరి సమస్యలను పరిష్కరించడానికి నీవు వెతుకుతున్నట్లయితే, you are an efficient servant. అనగా నువ్వు నిజమైనటువంటి సమర్థుడైన సేవకుడవు. Correct? అవునా? 2. రెండవది, You are servant by choice. నువ్వు కావాలని నేను ఎన్నుకుని You are always looking for opportunity to నువ్వు solve somebody's problem. ఎవరికి సహాయం చేయాలని నీ సొంతగా నిర్ణయం And తీసుకుని. 3, మూడోది, the quality of your service decides the timing of your promotion. కాబట్టి నీవు ఎంతగా నీ యొక్క ఎప్పుడు ప్రమోషన్ మన జీవితంలో వస్తుందంటే నువ్వు చేసినటువంటి సేవను బట్టి, క్వాలిటీని బట్టి. Okay, I'll tell you. Hold on. She's also working in the same department. I'm also working in the same department. మేమిద్దరం ఒకే డిపార్ట్మెంట్లో పనిచేస్తున్నామండి. So after work, I'm going with my friends and enjoying and all that. మరి యొక్క వర్క్ కాగానే నేను మరి నా స్నేహితులతో ఎంజాయ్ She's very serious about her life. ఆమె కానీ తన జీవితం When గురించి she goes home, she upgrades herself in the same knowledge, doing some more courses. కాబట్టి తను మాత్రం ఏం చేస్తారు, ఇంటికి వెళ్ళిన తర్వాత కూడా Tell me, my brother, ఆ పనిని ఇంకా ఎక్కువగా నేర్చుకొని సహాయపడాల కంపెనీకి అని చేస్తారు. who will bring more productivity in the company? ఆ కంపెనీకి ఎవరు ఎక్కువగా You are always లాభాలు in తెచ్చే favor of her. చెప్పండి, ఎవరు You ఎక్కువగా are always in favor of her. No, because she is slim and trim. Huh? నో ఈ సెడ్ కరెక్ట్ నితిన్. What, slim and trim? Yeah. No, he told, Lucy Akka told us to attend this retreat. No retreat. So her productivity is better. So when she was doing upgrading, what was I doing? Wasting my time. తన్ను తాను ఆ కంపెనీ లాభాల కొరకు పని చేస్తున్నప్పుడు నేనేం చేస్తున్నానంటే వ్యర్థముగా టైంని వేస్ట్ చేసిన వ్యక్తిగా ఉన్నాను. So when she gave better quality, will the company give her upper మరి ఆమె promotion? చేసిన పనిని బట్టి కంపెనీ ఆమెకి ప్రమోషన్ ఇస్తుందా ఇవ్వదా? And the next one is, my promotion will come through someone whom I have served before. మరి నాకు ప్రమోషన్ ఎక్కడి నుంచి వస్తుంది? నేను ఇంతకు ముందు ఎక్కడైతే పని చేశానో వారు Now I'll put all this together. వీటన్నిటిని కలిసి This చెప్తాను. particular man is an unbeliever, a Brahmin who is a Hindu. మరి గమనించండి, ఒక బ్రాహ్మణ అన్యుడు He has got divorced some 8 years back. మరి 8 సంవత్సరాల క్రితం విడాకులు తీసుకున్నాడు. He came to receive the gospel, and listening to the teaching of the gospel, that solved his problem and his marriage got restored. మరి అతను వాక్యము సువార్తను విని వాక్యం ప్రకారము వాళ్ళు విశ్వసించినప్పుడు భార్య భర్తలు ఇద్దరు తిరిగి మళ్ళీ కలుసుకున్నారు. He had spent 4 crores to the lawyer to save his marriage, and his marriage did not get saved. మరి అక్కడ లాయర్ దగ్గర 4 కోట్లు ఖర్చు పెట్టారు భార్య భర్త ఇద్దరు కలవాలని, కానీ ఆ 4 కోట్లు లాయర్ ఆయనకి సాల్వ్ చేయలేదండి. So when he got the solution from the gospel that was taught to him by me, his marriage got solved. And now God put in his heart, now that this man has solved your family, you go and solve a problem of his family. కాబట్టి అప్పుడు ఏం చేస్తాడు, నేను ఎప్పుడైతే ఆ వ్యక్తి నా దగ్గరకు వచ్చి నా వాక్యాన్ని వినడం ద్వారా భార్య భర్త ఇద్దరు కలవబడ్డారండి, అప్పుడు ఆ వ్యక్తి ఏం నిర్ణయిస్తున్నాడంటే నేను అతని ఆ సమస్యను పరిష్కరించాను కాబట్టి అతను ఇప్పుడు ఏం చేస్తాడు, నా సమస్య పరిష్కరించడానికి ముందుకొస్తాడు. So if you ask me, what do I do every day? I only use the gospel to solve people's problem. కాబట్టి నేనేం చేస్తున్నానండి, సువార్త ద్వారా మీకున్న సమస్యలన్నీ పరిష్కరిస్తున్నాను. So if I'm solving, say, 10,000 people 10,000 in a month, మరి ఒక్క నెలలో 10,000 మంది సమస్యలను నేను వారి నుంచి how many people do I need to solve my problem? నా సమస్యను వారు తీర్చడానికి అవసరాలు తీర్చడానికి నాకు ఎంతమంది కావాలండి?
1 or 4 or 5. నలుగురు, ఐదుగురు, ఆరుగురు Now చాలు. even this retreat which is going to go, మరి okay, పూనాలో in Pune, పూనాలో జరగబోతున్న రిట్రీట్ కూడా I have got a problem to pay the bills. నాకు ఆ యొక్క బిల్ పే చేయాల్సినటువంటి భారం ఏం లేదండి. So I need to look out for who is going to pay my bills. నేను మరి బోధించినప్పుడు అనుకోనండి ఎవరు చేస్తారు, ఏమై చేస్తుంది, ఆమె చేస్తా I చూడనండి. will be sleeping and God will be making somebody restless and sleepless night and telling him, go and Amen. pay the bills. Amen. That's not my job. Amen. That's the head office. ఆమె నేను ఎప్పుడైతే ఇక్కడ వాక్యం బోధిస్తున్నానో దేవుడు కొంతమందికి ఏం చేశాడు, నిద్ర పట్టకుండా చేసి వెళ్ళి నువ్వే ఆ యొక్క బిల్స్ అని నువ్వు చెయ్యని, నా పని కాదండి, పరలోకమున్న తండ్రి అది చూసుకుంటాడండి. I've been practicing for the last 24 years. 24 సంవత్సరాలుగా నేను ఈ పని చేస్తున్నానండి. So tell me, from the time I'm standing here, what am I giving you? మరి ఇక్కడ నిలబడినప్పటి నుంచి 3 రోజులుగా 4 రోజులుగా మీకు ఏమిస్తూ వచ్చానండి? The wisdom of God that can solve your problem. మీ యొక్క సమస్యని ఎలా పరిష్కరించుకోవాలో కావాల్సిన పరిశుద్ధ గ్రంథము నుంచి జ్ఞానం మీకు ఇచ్చాను. Am I forcing you? నేను మిమ్మల్ని బలవంతం చేస్తున్నానా? It is your choice. అది మీ యొక్క చాయిస్, మీ చాయిస్, మీ And when నిర్ణయం. you take that and practice it, ఈ వాక్యం నుంచి మీకు బోధించినది మీరు you come తీసుకొని back and you say, మీరు hey, I was in the pit, now God blessed me so much. కాబట్టి అప్పుడు మీరు ఏం చెప్తారు? మీ సమస్య సాల్వ్ అయినప్పుడు నేను ఒకప్పుడు ఈ విధంగా ఉన్నాను కానీ వాక్యమే నేను దీవించబడ్డానని చెప్తారు. God has put in my heart to come and solve your problem. కాబట్టి దేవుడు నీ సమస్యను పరిష్కరించడానికి దేవుడు నా హృదయంలో ఒక భారం. That's how the ministry works. ఆ విధంగా ఈ యొక్క పరిచర్య జరుగుతూ ఉంటుందండి. So is this ministry a ministry of begging or believing? మరి గమనించండి, ఈ పరిచర్య అడుక్కునేదిగా ఉందా లేకపోతే దేవుడు సమకూర్చేదిగా ఉందా, విశ్వాసిగా ఉందా? I give you the formula. నేను మీకు ఇచ్చానండి ఈరోజు. బిచ్చగాడుగా ఉందా లేకపోతే It విశ్వాసిగా? works like the law of gravity. మన గమనించండి, అయస్కాంతం ఎలాగైతే The law of gravity cannot be shaken. It is accurate. In the same way, the law of the kingdom of God is accurate. It cannot be shaken. అలాగే దేవుని యొక్క రాజ్యంలో ఉన్నటువంటి ప్రతి ఒక్క సూత్రము కూడా అది కదిలించబడదండి, తప్పకుండా నెరవేరుతుంది. I now realize that we are 2:30. నాకు ఇప్పుడు టైం తెలిసిందండి, 2:15 అయిందని. But I can say today nobody was hungry. కానీ ఇప్పుడు మీ ఎవరికి Tell ఆకలి? me why? ఎవరైనా ఆకలిగా? Because everybody wanted to know how he is getting blessed. నితిన్ చూపిస్తున్నాడు, ఏమంటున్నాడంటే ఎందుకంటే డబ్బు ఎట్లా సంపాదించుకోవాలని నేర్చుకుంటున్నప్పుడు కదా, అందుకే ఆకలి ఇస్తలేదు అంటున్నాడు. Praise God. ప్రైజ్ ది లార్డ్. Is it practical? అది మీకు ఉపయోగపడిందండి? Do I need to do it? మనం ఆచరణలో పెట్టేది నేర్చుకున్నామా? Harvest is guaranteed. గమనించండి, ఎప్పుడు మీకు పంట దొరుకుతుందో మీరు ఈ రోజు That is why a real Christian is all the time looking for opportunity. కాబట్టి మరి యొక్క నిజమైన క్రైస్తవుడు నేను ఎవరికి సహాయం చేయాలి, When he is doing it, ఎప్పుడైతే ఆ సహాయం ఎవరికి he is not చేయాలి, expecting the harvest from that person. ఎప్పుడైతే మరి మీరు ఆ యొక్క సహాయం కోసం వెతికి వారికి చేస్తారో మీరు ఆశించి But as he చేయట్లేదు. keeps on planting seeds, మీరు ఆ విధంగా సహాయం చేస్తూ ఇతరులకు సహాయం చేస్తూ he is వెళ్తున్నప్పుడు looking at the head office. గమనించండి, పరలోక తండ్రి వైపు మనం చూస్తాం. And the head office is saying, you are a selfless steward using my resources in the right way. I will increase the distribution in your life because I'm looking for such kind of selfless distributors in the kingdom of heaven. మరి ఏమంటాడు పరలోకపు తండ్రి? ఏమంటాడు? నిస్వార్థమైన సేవకుడా, నీవు నిజముగా ప్రతి పైసని నీకు ఏదైతే ఏ తలాంతునైతే ఇచ్చానో ఏ స్వార్థం లేకుండా నువ్వు వాడుకున్నావు కాబట్టి ఇంకా నేను ఆ 10,000 తలాంతులు నీకు అధికముగా నేను ఇవ్వబోతున్నాను అని ప్రభు నీ గురించి నా గురించి చెప్తారు. Hallelujah. హల్లెలూయా. Thank you, Father, for the truth. And we thank you that this seed has been planted, and I know so many of us who are watching right now have got a practical understanding of how to come out of their crisis. And thank you, Father, ourselves being nailed on the cross, being crucified with our own choice, helps us to reap the harvest. యేసయ్యా, నాలో ఉన్న స్వార్థమునకు నేను నశించి నేను ఇతరుల కోసం సహాయం చేసినప్పుడు, ఇతరుల జీవితంలో నేను ఏదైనా విత్తినప్పుడు అది నా జీవితంలో ఆశీర్వాదంగా మారుతుంది. ఎలా ఆశీర్వాదం పొందుకోవాలి, ఎలా పంటను కోసుకోవాలని ఈరోజు మీరు మాకు నేర్పించినందుకు వందనాలు. యేసు నామములో ప్రార్థన చేస్తున్నాం. It is our fear that has kept us into a bondage.
భయం అన్నది నన్ను ఒక బంధకములోనికి తీసుకొని వెళ్ళును. It is our unbelief that God's word won't come to pass. నా అవిశ్వాసమే నా జీవితంలో వాగ్దానం నెరవేరకుండా ఆపివేయును. Today you showed us when we are in fear, మేము ఎప్పుడైతే భయంలో ఉంటామో we crown ourselves as God of our life, ఆ భయమే మా జీవితానికి దేవుడుగా మారి and we refuse to cast all our cares onto you, Jesus. దానివల్ల ప్రభు నా భారమంతా నీ మీద వేయలేని స్థితిలో ఉన్నాము. We repent of being the Lord of our own life. మా జీవితంలో We repent of being the Lord of our life. దేవా మా జీవితంలో నీ భారం మీ మీద వేయకుండా ఉన్నందుకు మేము క్షమాపణ అడుగుతున్నాము. We ask you to forgive us, మమ్మల్ని మన్నించండి. and we declare మేము ప్రకటిస్తున్నాము, our self is nailed on the cross. మా స్వార్థాన్ని ఈరోజు సిలువలో వేసి Our కొట్టివేస్తున్నాము. desires and our selfish dreams are nailed on the cross. నా స్వార్థపరమైనట్టు ప్రతి ఒక్కటి కూడా నేను ఆ సిలువలో కొట్టివేస్తున్నాను. Lord Jesus, from now on, ఇప్పటి నుంచి యేసయ్యా we are seeking your kingdom, ముందుగా నీ రాజ్యమును your వెతుకుతూ righteousness, నీ నీతిని వెతుకుతూ and everything else is added unto us. అప్పుడు తక్కినవన్నీ కూడా మాకు అనుగ్రహించబడును. We no longer want to be pagan worshippers. మేము ఇంకెప్పుడు కూడా అన్యుల్లా జీవించము. We are no longer Gentiles who get worried, మేము చింతించేటువంటి అన్యులలాగా ఇంకా ఉండము. but we believe in you, Father. మేము యేసయ్యా మేము నీ యందు విశ్వాసం We are ఉంచుతున్నాము. more precious to you than the birds of the air, మేము పక్షులను పోషించినట్లుగా and you are taking care of all our needs. అలాగే మీరు మా ప్రతి అవసరమును తీర్చగల దేవుడై ఉన్నారు. Thank you, Lord Jesus, for your sacrifice on the cross. మరి మీరు సిలువలో మా కోసం చేసిన ప్రతి త్యాగాన్ని బట్టి వందనాలు యేసయ్యా. You said it is finished. ఆ సమాప్తమైనదని సిలువలో Every పలికావు. worry from our life is finished. మా జీవితంలో ఉన్న ప్రతి చింత యేసు నామములో సమాప్తమైనది. Every discouragement is finished. ప్రతి నిరుత్సాహం ఆ సిలువలో కొట్టివేయబడినది. Every lie of the devil is finished. సాతాను యొక్క ప్రతి అబద్ధము సిలువలో కొట్టివేయబడినది. Every rejection, abuse and unjust suffering is finished on the cross. ఆ ప్రతి ఒక్కటి కూడా ప్రభు నిరుత్సాహము ప్రభు నిరాదరణ ప్రతి ఒక్కటి యేసు నామములో సిలువలో కొట్టివేయబడినది. Every work of the devil is finished on the cross. సాతాను యొక్క ప్రతి క్రియ సిలువలో కొట్టివేయబడినది. Thank you, Lord, for this freedom. వందనాలు ప్రభువా. Thank you, Lord, for this new life, మాకు ఇచ్చిన యొక్క నూతన జీవితాన్ని బట్టి వందనాలు. this anointed life, ఈ యొక్క అభిషేకంతో this కూడినటువంటి spirit-filled life ఆత్మతో కూడిన జీవితం that you came to give us. మా కోసం ఇవ్వడానికి వచ్చినందుకు We receive. వందనాలు. పొందుకుంటున్నాము. In Jesus' name. యేసు నామములో ఈ ఆత్మీయ జీవితాన్ని పొందుకుంటున్నాము. ఆమేన్ ఆమేన్. Come on, let's give the Lord a big hand. గట్టిగా చప్పట్లు కొడుతూ దేవునికి వందనాలు చెప్తాం.